ও দুনিয়া মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ফুয়ায়ে মারে লালন ফালন গরে দে, চারে হেদমত গরে দে, মরি যাইবো দেই। কিন্তু মা বাফে ফুয়া ফালে দে মরি যাইবার লাই নয়। ফুয়াউয়া বাঁচি তক, আঁর ফুয়াউয়া বাঁচি তক, আঁর ফুয়াউয়া ডঁর অক, আঁর ফুয়াউয়া বড় আলেম অক, আঁর ফুয়াউয়া বড় মুহাদ্দিস অক, আঁর ফুয়াউয়া বড় মুফতি অক, আঁর ফুয়াউয়া অইলে কি সমাজত মাইন্য-গইন্য মানুষ অক, ইন চাইয়েরে ফুয়ারে লালন ফালন গরে বাঁচি থাকিবার লাই। কিন্তু বুড়া অবস্থার মইধ্যে ফুয়ায়ে মা বাফ ফালে দে কি নিয়তে, কেনগরি ইবা হেদমত গরনা, হতদিন বাদে বুড়া অই গিয়ে দে ননে, হতদিন বাদে মরি ন যাইবো নে। রসুলে হঅদ্দে কি, তুই যে 16 বছর ফইয্যন্ত তোঁয়ার মা বাফর হেদমত গরিবা, তোঁয়ার মায়ে তোঁয়ারে 16 বছর ফাইল্যে, তুইও তোঁয়ার মারে 16 বছর ফালিলে, হেদমত হক আদায় অই যাইবো হইদ্দে, হক আদায় জীবনত ন অইবো, জীবনত ন অইবো, মরা আদ্দে জিয়াতার মইধ্যে যে ব্যবধান, তোঁয়ার মা তোঁয়ারে ফালে, তুই তোঁয়ার মা বাফর হেদমত গরো, সেই ব্যবধান। অতএব মরা আদ্দে জিয়াতার মইধ্যে যে ব্যবধান, মা বাফর হেদমত গরন, মা বাফে ফুয়ার সেবা গরন, সেই ব্যবধান। ইতাল্লাই জীবনর মইধ্যে মা বাফর হক আদায় ন অইবো। মা বাফর হক কি ন অইবো? আদায় ন অইবো। ইতাল্লাই মা থাইকতে কদর গরো। আল্লাহু আকবার। বাফ থাইকতে কদর গরো। বাফ ইবা বটগাছ। শক্তি। যার মা বাফ আছে, গোডা দুনিয়া ইতার। আঁই মনে গরি দিয়ান। যার মা বাফ আছে, গোডা দুনিয়া ইতার। গোডা দুনিয়া আনি দিয়ো, মা বাফ নাই, তাইলে গম লাইবো না? গম লাইবো না? ইতাল্লাই মা বাফর সেবা গরিবান, মা বাফর হেদমত গরিবান। তই অনরা হইবান, হুজুর, আঁরা এডে বুড়া বুড়া হদুন মানুষরে এডে কি নাম দে আছে, ওয়াজর মইধ্যে ডাই আনিয়েরে মা বাফর সেবা গইত্তে হঅর। আঁর মা মরি গিয়ে দে 42 বছরত্তু বেশি অর। আঁই মা বাফর সেবা হত্তু গরি? আঁর বাফ মরি গিয়ে দে 40 বছর অর। অনে ওয়াজ গরন দে মা বাফর সেবার ওয়াজ। হ্যাঁ, আঁর মা মরি গিয়ে দে 40 বছর অইয়ে গই, আঁই মা বাফ হডে ফাইয়ুম? আল্লাহু আকবার। এক্কান হাজ গরিবা। কি? ফত্যেক নামাজর ফরে আত্তান তুলিয়েরে আল্লাহর হাছে দোয়া গরিবা। কি গরিবা? আল্লাহর হাছে, রব্বিরহামহুমা কামা রব্বায়ানি সগীরা। ফরন না বাজি, রব্বিরহামহুমা কামা রব্বায়ানি সগীরা। রব্বিরহামহুমা কামা রব্বায়ানি সগীরা। ও আল্লাহ, অনে আঁর মা বাফরে অন্ডিল্লা লালন ফালন গরন, হন্ডিল্লা লালন ফালন, যেন্ডিল্লা আঁর মা বাফে আঁরে ছোড অবস্থার মইধ্যে লালন ফালন গরিগিয়ে। ও আল্লাহ, আঁর মা বাফ যদি জীবিত থাইকতো দে অয়, আঁর মা বাফ যদি বাঁচি থাইকতো দে অয়, আঁত্তুন যিন হাবন আছিল হাবাইত ফাইত্তাম, জীবিত থাইকতো বুলি কি নাম দে আছে, যে যিন হঅর আছে হঅর দিত ফাইত্তাম। আঁর মা বাফত্তু যদি অসুখ অইতো দে অয়, কি নাম দে আছে, ডাক্তরহানার মইধ্যে লই যাইয়েরে চিকিৎসা গরাইত ফাইত্তাম। ও আল্লাহ, আঁর মা বাফ মরি গিয়ে দে আজিয়া 42 বছর অর, অনে আঁর মা বাফরে কবরর মইধ্যে অন্ডিল্লা লালন ফালন গরন, অন্ডিল্লা শান্তি রহমত নাজিল গরন, যেন্ডিল্লা আঁর মা বাফে ছোড অবস্থার মইধ্যে আঁরে লালন ফালন গরিগিয়ে। সুবহানাল্লাহ। হেদমতে মাদর পেদর কুন এখতিয়ার, হেদমতে মাদর পেদর কুন এখতিয়ার, তা কে বাশি দর দু আলম বখতিয়ার। হেদমতে মাদর পেদর কুন সুবহ শাম, হেদমতে মাদর পেদর কুন সুবহ শাম, তা কে বাশি দর দু আলম নেক নাম। ইতাল্লাই মার সেবা গরন, মার হক আদায় গরন। মার হক যদি আদায় গরিগিয়ন দে অয়, বাফর হক যদি অনে আদায় গরিগিয়ন দে অয়, অনত্তুন টিঁয়া নাই, কিছু নাই, কিন্তু অনত্তুন মা বাফর দোয়া আছে। ও ভাই, যাত্তুন মা বাফর দোয়া আছে, ইবা এই জমানার বুলি বাদশা। যাত্তুন মা বাফর দোয়া আছে, ইবা এই জমানার বুলি বাদশা। রসুলর হাদিসর মইধ্যে কি হঅর জানন না? আল্লাহর রসুলর হাদিসর মইধ্যে বয়ান ফরমাদ্দে কি, যে হনো কিয়ে যদি মক্কা শরীফ গিয়ে উমরা গরিবার লাই, মদিনা শরীফ গিয়ে জিয়ারত গরিবার লাই, হদুন টিঁয়া হরচ গরি মক্কা শরীফ গিয়ে হজ গরিবার লাই, হজ ইয়ান কবুল অইবো নাকি ন অইবো সন্দেহ ন? ও, হন না। হনে গিয়া যদি হজ গইল্লে, হজ গইত্তে গিয়ে, হজ্জান আল্লায় কবুল গরিবো নিকি ন গরিবো, আঁই জানি নে? জানি নে? ন জানি। কিয়া? টিঁয়ার মাইদ্যে গোলমাল অইত্তারে। সুদর টিঁয়া থাইত্তারে, ঘুষর টিঁয়া থাইত্তারে, ফরিয়ার হক থাইত্তারে, বেইয়রে ঠগাইয়ে দে, এন্ডিল্লা টিঁয়া থাইত্তারে, এন্ডিল্লা টিঁয়া লই আঁই হজ গইত্তে গেলাম। হজ ইয়ান কবুল অইবো নিকি ন অইবো কি আছে? সন্দেহ আছে। কিন্তু রসুলে হঅদ্দে কি, হনো কিয়া যদি মা বাফর চেয়ারার প্রতি যদি একবার দৃষ্টি দিয়ে দে অয়, কবুল অইয়ে দে হজর সওয়াব আল্লায় বন্দার ইবার আমলনামার মাঝে লেখি দিবো হঅদ্দে। কি সওয়াব? কবুল অইয়ে দে হজর সওয়াব। কবুল অইয়ে দে হজর সওয়াব বন্দার ফোয়া ইবার আমলনামার মাঝে লেখি দিবো হঅদ্দে, মা বাফর চেয়ারার প্রতি যদি একবার রহমতর দৃষ্টিতে চাইলে, সুবহানাল্লাহ। তো সাহাবি উগ্গা হঅদ্দে হুজুর, সাহাবায়ে কেরামে হঅদ্দে হুজুর, আঁর মা বাফ তো ঘরত থাহে, অনে যে ফজিলতর হতা হইয়ন, যে ফায়দার হতা হইয়ন, মা বাফর মিক্কা রহমতর দৃষ্টিতে চাইলে হজর সওয়াব বুলি হইয়ন দে। এহন আঁর মা বাফ তো ঘরত থাহে। এহন আঁর মা বাফর মিক্কা যদি আঁই ডেইলি 100 বার চাইলে, 100তান কবুল অইয়ে দে হজর সওয়াব আল্লায় কি আঁর আমলনামাত দিবো নে? এন যেত্তে হইয়ে, রসুলে হঅদ্দে, অবশ্যই আল্লায় দিবো। অবশ্যই আল্লায় দিবো। অবশ্যই আল্লায় দিবো। এই হতার দ্বারাই বুঝা যাদ্দে, হনো কিয়ায় যদি, হনো ফোয়ায় যদি, মা বাফর মিক্কা যদি রহমতর দৃষ্টিতে যদি ডেইলি 100 বার যদি চাইয়ে দে অয়, 100তান কবুল অইয়ে দে হজর সওয়াব দান গরিবো। সুবহানাল্লাহ। অনে হইত্তারন, আঁর বাফ ইবা বাফ নে? এক্কা সুন্দর গরি ন চলে। শার্টর বুতাম উগ্গুয়া নিচর গুয়া মারে দে উঅরর লাই, উঅরর গুয়া মারে দে নিচর লাই, দা এক্কান লইয়েরে, গরু হদুন লইয়েরে, সব সময় ফাআরত যাগই। আঁর বাফ ইবা বাফ নে? মেইশে আঁরে হন্ডিল্লা শরম দে, মেইশর বাফ হন্ডিল্লা গরি চলে। আঁর বাফ ইবা বাফ নে? তোঁয়ার বাফ ইবা তোঁয়ার বাফ, তোঁয়াল্লা বুলি বাফ। ইবা ফসলও চলক। ইবাত্তুন রুয়ারুয়ি সিরে ফুড়র বাঁশ উডক, ইবা তোঁয়ার বাফ। আজিয়ার ওয়াজগান খুব ব্যতিক্রম। সমাজল্লাই ফিতনা হাদে এন্ডিল্লা এক্কান মাহফিল। মোহাম্মদ জুবাইর এবং আব্দুল্লাহ আল নোমান দুই ভাইয়র বিয়া উপলক্ষে আজিয়ার মাহফিল। আঁরা জানি দে বিয়ার দিন অনুষ্ঠান গরে। সাউন্ড বক্স বের গিয়ে। হত আনন্দ ফুর্তি। ইন বেগ্গিন বিয়ার মইধ্যে গরে। জুবাইর এদ্দে নোমানে ইন কি হাম গইল্লো? মলই হদুন ডাই আনিয়েরে ওয়াজ গরাদ্দে। সমাজল্লাই ফিতনা হাদে এন্ডিল্লা এক্কান হাম ন? মেহেদি অনুষ্ঠান গরিবো, এডে হত বন্ধু বান্ধব আইবো, গান টান গাইবো, হত আনন্দ উল্লাস গরিবো, ইন আনা জানি আঁরা। আঁরার সমাজত, দেশত ন চলে দে এক্কান হাম নোমান এদ্দে জুবাইরে দেহাই দি গিয়ে। ওয়াজ মাহফিল ইন কিল্লাই গরা ফরেদ্দে, আঁরা মনে গরি দে কি বিয়া মানি হামাহাই সাউন্ড বক্স বেরগা ফরিবো। আঁরা মনে গরি দে বিয়া মানি হামাহাই মোবাইলত্তুন গান ছারি গান চালা ফরিবো। মোবাইলত্তুন গান চালাই, সাউন্ড বক্স আনি, বিয়া গইল্লে বিয়া অইবো, ওয়াজ গইল্লেও বিয়া অইবো। কিন্তু তফাত, পার্থক্য আছে। আজিয়ার মাহফিল্লান আল্লাহ পাক রব্বুল আলামিন কবুল গরক। তারার দুনুজনর দাম্পত্য জীবন সুখময় হোক। হুকুকাত যিন আছে, স্বামী এবং স্ত্রী, স্ত্রী এবং স্বামীর যে হুকুক আছে, হক্কিন পরিপূর্ণভাবে আদায় গরিবাল্লাই তারারে আল্লাহ পাক রব্বুল আলামিন তৌফিক দান গরক। বেগ্গুনে হই আমিন। আঁই তো হাছর মানুষ, ফতি জুমাত এডে বয়ান গরি, আঁর ওয়াজ 70 দিন অন্তে লইগ্গন। কোরআন এবং হাদিসর হতা যে হউক হউক, কোরআন এবং হাদিসর হতা ইমাম সাব হইলেও কোরআন হাদিসর হতা, খতিব সাব হইলেও কোরআন এবং হাদিসর হতা, আন্তর্জাতিক বক্তা আইয়েরে হইলেও অদে অদে হতা অদর গিন। আল্লাহ পাক রব্বুল আলামিন কোরআনর মধ্যে বয়ান ফরমার, ও আঁর ইমানদার অল, বেগ্গুন আল্লাহরে ডরো। এবং মুসলমান অন ছাড়া হবরত ন যাইয়ো। আল্লাহ কোরআনর মধ্যে কি হইয়ে দে? হারে ডরাইতে হইয়ে দে? আল্লাহরে ডরো। এবং মুসলমান অন ছাড়া দুনিয়াত্তুন ন যাইয়ো। অর্থাৎ মুসলমান অন ছাড়া দুনিয়াত্তুন ন যাইয়ো মানি কামেল, মুকাম্মেল, পরিপূর্ণভাবে মুসলমান অইয়েরে মরো, মুসলমান অনর ফরে হবরত যো। আল্লাহ পাক রব্বুল আলামিন যত জিনিস বানাইয়ে, যা কিছু আল্লাহ পাক রব্বুল আলামিন বানাইয়ে, এত্তুন সবচাইতে দামি অইলদে কি একমাত্র মানুষ জাতি। সুবহানাল্লাহ। সবচাইতে দামি, হুজুর ইন্দি আইয়ো। ইন্দি আইয়ো। সবচাইতে দামি মানুষ। অন্যান্য সৃষ্টি বস্তুত্তুন বারা মানুষ জাতিরে আল্লাহ পাক রব্বুল আলামিন তিন্নান জিনিস দিয়েরে সম্মানী গইজ্জে। হওয়ান? তিন্নান। অনর তো মাতা ফরিবো। হওয়ান? তিন্নান। তিন্নান জিনিস দিয়েরে আল্লাহ পাক রব্বুল আলামিন মানব জাতিরে, মানুষ জাতিরে অন্যান্য সৃষ্টি বস্তুত্তু বারা সম্মানিত গইজ্জে দে হওয়ান জিনিস দি? তিন্নান। 1 নম্বর, দুনিয়ার মধ্যে যা কিছু আছে, আল্লায় যেদিক্কিন জিনিস সৃষ্টি গইজ্জে, ইন বেগ্গিন সৃষ্টি গইজ্জে দে কুন দিয়েরে। কি দিয়েরে? কুন। আসমান বানাইবাল্লাই আল্লাহ পাক রব্বুল আলামিন এরাদা গইজ্জে, কুন হইয়ে, ফায়াকুন, অই গিয়ে। জমিন বানাইবাল্লাই ইচ্ছা অইয়ে আল্লাহত্তুন, কুন হইয়ে, ফায়াকুন, অই গিয়ে। ফাহাড়, আঁরার ফছিন্দি ফাহাড় ন, এদুগুন বড় বড় ফাহাড় উন হনে বানাইয়ে দে? আল্লায় বানাইয়ে দে। কি দি বানাইয়ে দে? কুন দিয়েরে। সমুদ্র, সাগর, আটলান্টিক মহাসাগর, এই সাগর বানাইয়ে দে হনে? আল্লাহ। কি দি বানাইয়ে দে? কুন দিয়েরে। মোট হতা, সমস্ত জিনিস যা কিছু আছে, সৃষ্টি বস্তু, ইন বেগ্গিন আল্লাহ বানাইয়ে দে কুন দিয়েরে। কিন্তু মানুষ জাতিরে আল্লাহ পাক রব্বুল আলামিন কুন দিয়েরে ন বানাই, মানুষ জাতিরে আল্লাহ নিজর কুদরতি আতে বানাইয়ে। সুবহানাল্লাহ। এই হিসাবে কুন দিয়েরে বানাইয়ে দে ইনত্তুন বারা কুদরতি আতে ব্যবহার গরিয়ে দে, কুদরতি আত দি বানাইয়ে দে মানুষ জাতি অন্যান্য জিনিসত্তুন বারা দামি। সুবহানাল্লাহ। 2 নম্বর, যেদিক্কিন জিনিস আল্লাহ দুনিয়ার মধ্যে বানাইয়ে, হনো এক্কান জিনিস আল্লাহর খলিফা নয়। আল্লাহর কি নয়? খলিফা নয়। একমাত্র মানুষ জাতি ছাড়া। মানুষরে আল্লাহ পাক রব্বুল আলামিন খলিফা ঘোষণা গরিয়ে। কি ঘোষণা? খলিফা ঘোষণা গরিয়ে। প্রতিনিধি। আল্লাহ পাক রব্বুল আলামিন আল্লাহর খলিফা বানাইয়ে দে একমাত্র মানুষরে। এই হিসাবে অন্যান্য সৃষ্টি বস্তুত্তুন বারা মানুষর দাম বেশি। কিয়া? অন্যান্য সৃষ্টি বস্তুর আল্লাহ খলিফা বুলি ঘোষণা ন দে, কিন্তু একমাত্র, কেবলমাত্র, শুধুমাত্র মানুষরেই বানাইবার সাথে সাথে আল্লাহ পাক রব্বুল আলামিন খলিফা বুলি ঘোষণা দিয়ে। কি হইয়ে কোরআন শরীফত? আল্লাহ পাক রব্বুল আলামিন বয়ান ফরমার, وَإِذْ قَالَ رَبُّكَ لِلْمَلَائِكَةِ إِنِّي جَاعِلٌ فِي الْأَرْضِ خَلِيفَةً. وَإِذْ قَالَ رَبُّكَ لِلْمَلَائِكَةِ إِنِّي جَاعِلٌ فِي الْأَرْضِ خَلِيفَةً. قَالُوا أَتَجْعَلُ فِيهَا مَن يُفْسِدُ فِيهَا وَيَسْفِكُ الدِّمَاءَ وَنَحْنُ نُسَبِّحُ بِحَمْدِكَ وَنُقَدِّسُ لَكَ. قَالَ إِنِّي أَعْلَمُ مَا لَا تَعْلَمُونَ. আল্লাহ পাক রব্বুল আলামিন যেত্তে আদম আলাইহিস সালাতু ওয়াস সালামরে বানাইয়ে, হারে বানাইয়ে দে? আদম আলাইহিস সালাতু ওয়াস সালাম। আদম আলাইহিস সালাতু ওয়াস সালাম আঁরার বেগ্গুনর ফিতা। ফেরেশতা অক্কলত্তুন আল্লাহ পাক রব্বুল আলামিন মশওয়ারা লইয়ে। ইন্দি আইয়ন। ইন্দি আইয়ন। মশওয়ারা, ফরামর্শ। ফরামর্শ গরেদ্দে কি, ও আঁর ফেরেশতা অল, আঁই দুনিয়ার মইধ্যে আঁর প্রতিনিধি খলিফা বানাইবাল্লাই ইচ্ছা গইর্গি, তোঁয়ারার মতামত কি? ফেরেশতা অক্কলে হঅদ্দে, ও আল্লাহ, قالوا أتجعل فيها من يفسد فيها ويسفك الدماء. অনে দুনিয়ার মইধ্যে অনর খলিফা বানাইবান দে, যারা মারামারি গরিবো, হাডাহাডি গরিবো, একজনর রক্ত একজনে লইবো, খুন হারাবি গরিবো, অনে অনর খলিফা প্রতিনিধি বানাইবান দে, অনত্তুন কি এবাদত লাগেদ্দে নে? এবাদত, نحن نسبح بحمدك ونقدس لك. ও আল্লাহ, আঁরারে অনে যেই ফেরেশতা বানাইয়ন, আঁরা ফেরেশতা তো অনর প্রশংসা গরির, অনর হামদ পাঠ গরির, অনর শুকরিয়া জ্ঞাপন গরির, এবাদত তো আঁরা হম ন গরির, অনে আবার কিয়ল্লাই অনর প্রতিনিধি বানাইবান? আল্লাহ হঅদ্দে কি? قال إني أعلم ما لا تعلمون. ও আঁর ফেরেশতা অল, আঁই যিয়ান জানি ইয়ান তোরা ন জানস। অন্যান্য সৃষ্টি বস্তুত্তুন বারা মানুষর দাম বেশি। 2 নম্বর কি হারন? অন্যান্য সৃষ্টি বস্তুরে আল্লায় খলিফা বুলি ঘোষণা ন দে, একমাত্র মানুষরে খলিফা বুলি ঘোষণা দিয়ে। সুবহানাল্লাহ। অনরা এক্কা মুরব্বি অক্কলে হষ্ট দিয়ুম, এক্কা সামনে আইয়ন চাই, ফোন এক্কা ফিছে যক। ইতা দে আর কি দে আজিয়া বিয়া বুলি হঅর, সাউন্ড বক্স বানাইবো, কি নাম দে আছে, গান বাদ্য বাজনা বানাইবো, এডে মৌলভী আনি ওয়াজ শুনি কিল্লা গরা। ইতা দে আর কি দে ইয়ান। বইয়ন। তইলে অইন্যান্য সৃষ্টি বস্তুত্তুন বারা মানুষর দাম বেশি। হারন হউয়ান হইলাম দে তিন্নান। 1 নম্বর, অইন্যান্য সৃষ্টি বস্তুরে আল্লায় বানাইতে বানাইয়ে দে খুন দিয়েরে, কিন্তু মানুষরে বানাইয়ে দে আল্লায় নিজর কুদরতি আতে। অইন্যান্য সৃষ্টি বস্তুরে আল্লায় হলিফা বুলি ঘোষণা ন দে, কিন্তু মানুষরে আল্লায় হলিফা বুলি কি দিয়ে? ঘোষণা দিয়ে। 3 নম্বর হারন, অইন্যান্য সৃষ্টি বস্তু যেদিগিন আছে, ইন বানানর ফরে ফেরেশতারা তাই সৃষ্টি বস্তুরে সিজদা ন গরায়। কিন্তু আল্লাহ পাক রব্বুল আলামিন মানুষরে বানানর ফরে ফেরেশতারা তাই আদমরে সিজদা গরিবার লাই অর্ডার দিয়ে। ইয়েত্তুন বুঝা যাদ্দে অইন্যান্য সৃষ্টি বস্তুত্তুন বারা মানুষর দাম বেশি। আল্লায় আসমান বানাইয়ে, ফেরেশতারে ন হঅ দে আঁই আসমান বানাইয়ি, আসমানরে সিজদা গরো। আল্লায় জবিন বানাইয়ে, ফেরেশতারে ন হঅ দে কি, আঁই জবিন বানাইয়ি, জবিনরে সিজদা গরো। ফাআর বানাইয়ি, ফেরেশতারে ন হঅ দে কি, ফাআররে সিজদা গরো। কিন্তু আল্লাহ পাক রব্বুল আলামিন আদম আলাইহিস সালাতু ওয়াস সালামরে বানাইয়ে, মানুষ বানাইয়ে, ফেরেশতারে হঅ দে কি আদমরে সিজদা গরো। ইয়েত্তুন বুঝা যাদ্দে অইন্যান্য সৃষ্টি বস্তুত্তুন বারা মানুষর দাম বেশি। 3 নম্বর হারন, কি হারন? ফেরেশতায়ে আদমরে সিজদা গইজ্জে। তইলে বুঝা যাদ্দে মানুষর দাম অইন্যান্য সৃষ্টি বস্তুত্তুন বারা দাম বেশি। সুবহানাল্লাহ। এই আল্লাহ পাক রব্বুল আলামিন কুরআনর মইধ্যে ইয়ান হঅদ্দে, "ولقد كرمنا بني آدم", আঁই বনি আদমরে সম্মানিত গইজ্জি, বনি আদমরে সম্মানিত হিসাবে বানাইয়ি। অতএব বনি আদমর মইধ্যে যেন্ডিল্লা মরতফোয়া আছে, এন্ডিল্লা মাইয়াফোয়া আছে নাকি নাই? আছে। সম্মানিত যেন্ডিল্লা মরতফোয়া, এন্ডিল্লা মাইয়াফোয়া। এবার এইয়ন মরতফোয়ার তুলনায় মাইয়াফোয়ায়ও সম্মানর ভাগী অইয়্যে, কিন্তু তিন্নান জাগার মইধ্যে মরতফোয়াত্তুন বারা মাইয়াফোয়ার দাম বেশি। সুবহানাল্লাহ। তিন্নান জাগার মইধ্যে মরতফোয়াত্তুন বারা মাইয়াফোয়ার দাম বেশি। তিন জাগার মইধ্যে আল্লাহ পাক রব্বুল আলামিন মরতফোয়াত্তুন বারা মাইয়াফোয়ারে সম্মানিত গইজ্জে। তিন জাগার মইধ্যে সমস্ত সৃষ্টি বস্তুত্তুন বারা মানুষরে সম্মানিত গইজ্জে। আবার তিন জাগার মইধ্যে মরতফোয়াত্তুন বারা মাইয়াফোয়ারে তিন জাগার মইধ্যে আল্লাহ সম্মান বেশ দিয়ে। সুবহানাল্লাহ। 1 নম্বর, মাইয়াফোয়া হিসাবে সম্মানিত। কি হিসাবে? মাইয়াফোয়া হিসাবে সম্মানিত। 2 নম্বর, স্ত্রী হিসাবে সম্মানিত। 3 নম্বর, গরিত ফাইল্লে জান্নাতর দরজা খুলা বুলি, ইয়া আল্লাহ, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁত্তুন তো দুয়া মাইয়াফোয়া, আঁত্তুন তো মাত্র দুয়া মাইয়াফোয়া, আঁর লাইও কি জান্নাতর দরজা খুলিবো নে? আল্লাহর রসুলে হাদিসর মইধ্যে বয়ান ফরমার, ও আমার সাহাবায়ে কেরাম অল, হনো মানুষত্তুন যদি, আঁর উম্মতর হনো মানুষত্তুন যদি দুয়া মাইয়াফোয়া যদি অইয়্যে দে অয়, দুয়া মাইয়াফোয়া উন অনর ফরে যদি লালন ফালন যদি গরিগিয়ে দে অয়, সুন্দর গরি লালন ফালন গরিগিয়ে, আদব আহলাক শিক্ষা দিয়ে, উগ্গুয়া যদি দিনদার ফোয়ার আতত যদি বিয়া দিয়ে দে অয়, রসুলে হাদিসর মইধ্যে বয়ান ফরমার, এই দুইজন মাইয়াফোয়া লালন ফালন গরিগিয়ে দে বাফ ইবার লাইও জান্নাতর দরজা খুলা, সুবহানাল্লাহ। আরেক সাহাবি ফুছার লইয়্যন, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, হনকিয়াত্তুন যদি উগ্গুয়া যদি মাইয়াফোয়া অইয়্যে দে অয়, ইবাল্লা বুলি জান্নাতর দরজা খুলিবো নে? রসুলে হঅদ্দে কি, হনকিয়াত্তুন যদি উগ্গুয়া যদি মাইয়াফোয়া যদি অইয়্যে দে অয়, এই উগ্গুয়া মাইয়াফোয়া ইবা যদি লালন ফালন গরি যদি উগ্গুয়া কি নাম দে আছে, উগ্গুয়া যদি জামাইর আতত যদি গছাই দিয়ে দে অয়, বিয়া দিয়ে দে অয়, রসুলে হাদিসর মইধ্যে বয়ান ফরমার, মানুষ ইবার লাইও জান্নাতর দরজা খুলা। সুবহানাল্লাহ। আগে ইসলাম আইবার আগে জলত জিয়াতা গাড়ি ফেলতো। কোরআন শরীফর মধ্যে আল্লাহ বয়ান ফরমাদ্দে কি, "وإذا بشر أحدكم بالأنثى ظل وجهه مسودا وهو كظيم." আইয়ামে জাহিলিয়তর যুগর মধ্যে হনো মানুষত্তুন যদি মাইয়াফোয়া অইয়ে দে ইয়ান যদি হবর দেদ্দে অয়, যেমন চার দোয়ানর মধ্যে চা হার, একজনে যাইয়েরে হঅর, "তুই চা হার দে ন রে, তোত্তুন উগ্গা মাইয়াফোয়া অইয়ে, তোত্তুন উগ্গা মাইয়াফোয়া অইয়ে।" ইয়ান মাইয়াফোয়া অইয়ে দে ইয়ান হবর উননর সাথে সাথে ظل وجهه, চেয়ারান হালা গরি ফেলতো। চেয়ারান হালা গরি ফেলতো। শুধু চেয়ারা হালা গইত্তো নয়, وهو كظيم, ইতে স্ট্রোক গইত্তো। কি গইত্তো? স্ট্রোক গরি ফেলতো দে। সমাজর মধ্যে মাইয়াফোয়া অননান এন্ডিল্লা দোষ আছিল দে। হনো বাফরত্তুন বাফে যদি হবর ফাইয়ে দে মাইয়াফোয়া অইয়ে দে ইয়ান, ইতে সঙ্গে সঙ্গে চেয়ারান হালা গরি ফেলতো, স্ট্রোক গরি ফেলতো। এন্ডিল্লা চেয়ারা হালা অই যাগই দে, চেয়ারা হালা গরে দে, স্ট্রোক গরে দে, এন্ডিল্লা মানুষ সমাজর মধ্যে আছে না? আছে তো নয় নে? হনিক্কাত্তুন উগ্গা মাইয়াফোয়া অইয়ে খুশি অইয়ে। ফথম মাইয়াফোয়া খুশি অইয়ে। মাইয়াফোয়া আর উগ্গা অইলে খুশি হম, হম অইয়ে। খুশি ন অইবো ন, অইয়ে, কিন্তু হম। 3 নম্বর উগ্গা যদি মাইয়াফোয়া অইলে, ইতে আস্তে আস্তে চেয়ারা হালা গরি ফেলায়। 4 নম্বর উগ্গা যদি মাইয়াফোয়া অইলে, ইতে সমাজত্তুন বাইর অইতো ন ফারে। মাইয়াফোয়া অননান, মাইয়াফোয়া অইয়েরে চেয়ারা হালা গরন্নান। ইন আইয়ামে জাহিলিয়তর মধ্যে বেশি আছিল। ইতাল্লা রসুল হঅদ্দে কি, আইয়ামে জাহিলিয়তর টাইমর মধ্যে তো ডাইরেক্ট গালি ফেলতো, "ও আঁর উম্মত অল, তোঁয়ারা মাইয়াফোয়ার বাফ অইয়ো বুলি, তোঁয়ারা চেয়ারা হালা ন গরিয়ো, তিন্না মাইয়াফোয়া লালন ফালন গরো, জান্নাতর দরজা খুলা, দুয়া মাইয়াফোয়া লালন ফালন গরো, জান্নাতর দরজা খুলা, উগ্গা মাইয়াফোয়া লালন ফালন গরো, জান্নাতর দরজা খুলা।" সুবহানাল্লাহ। তাল্লাই মাইয়াফোয়া অইয়ে বুলি চেয়ারান হালা ন গরিয়ো। মাইয়াফোয়া দনর মালিক হন? মরদফোয়া দনর মালিক হন? আল্লাহ। অনরে আল্লাহ পাক রব্বুল আলামিন দয়া গরিয়ে দে। অনত্তুন ইয়ান খুশি অওয়া ফরিবো। আল্লাহ অনরে দেইত ফারে দে, ইতাল্লা অনরে মাইয়াফোয়া দিয়ে দে। বউত কি এই সমাজত এন্ডিল্লা মানুষ আছে দে, মাইয়াফোয়া অইলে চেয়ারান হালা গরি ফেলায়। যিয়ান আইয়ামে জাহিলিয়তর কাফের অক্কলর আলামত আছিল। চেয়ারা হালা ন গরিবেন। মাইয়াফোয়া হিসাবে আল্লাহ সম্মানিত গরিয়ে। আইয়ামে জাহিলিয়তর টাইমত কে গরি দে? ইসলাম আইবার আগে মাইয়াফোয়া অক্কলে বাফর সম্পত্তি ন ফাইতো। মাইয়াফোয়া অক্কলে বাফর সম্পত্তি ন মাতর, মাইয়াফোয়া অক্কলে বাফর সম্পত্তি ন ফাইতো। ইসলাম আইবার আগে মাইয়াফোয়া অক্কলে বাফর সম্পত্তি ন ফাইতো, নাবালেগ অক বা বালেগ অক। শুধু সম্পত্তি ফাইবো দে হনে? মরদফোয়ায়। ইসলাম আই সহজ গরি দিয়ে। মরদফোয়ায় যেন্ডিল্লা বাফর সম্পত্তি ফাইবো, মাইয়াফোয়ায়ও এন্ডিল্লা বাফর সম্পত্তি ফাইবো। সুবহানাল্লাহ। এবার প্রশ্ন আইয়ে দে হুজুর, ইসলাম আইবার আগে তো এব্বেরে মাইয়াফোয়া অক্কলে হনো সম্পত্তি ন ফাইতো, কিন্তু ইসলাম আইয়ানোর ফরে ইসলামে মাইয়াফোয়ারে সম্পত্তি দিয়ে, ইয়ান বুঝন ন যার দে হুজুর আঁরাত্তুন, মরদফোয়ারে বেশ দিয়ে, মাইয়াফোয়ারে হম কা দিয়ে? আল্লাহ হনো ঠকাইয়ে ন হনো মাইয়াফোয়ারে? ইয়ান কেনে হইলাম? ইসলাম আইবার আগে এব্বেরে ন ফাইতো দে এদ্দুন, এব্বেরে ন দে দে এত্তুন অল্প গরি অইলেও দিয়ে নাকি ন দে? বেইয়ে যদি 1 টিয়া ফেলে, বইনে 8 আনা। ইসলামর নিয়ম, ইসলামর নিয়ম। ইসলাম আইবার আগে এক ফুড়ও ন দিতো। ইসলাম আইয়নর ফরে আল্লাহ পাক রব্বুল আলামিন মরদফোয়াল্লাই 2 ঘন্টা, মাইয়াফোয়াল্লাই 1 ঘন্টা, এই হিসাবে অর্ধেক মাইয়াফোয়া মরদফোয়ার তুলনায় নিসফ, মাইয়াফোয়া নিসফ, মরতফোয়া ফুল। ইয়ান ইসলামে আইন গরি দিয়ে। কিয়ামত ফইজ্জন্ত ইনশাআল্লাহ আইন ইয়ান থাকিবো। এবার আইয়ুন হুজুর, ইসলাম আইবার আগে মাইয়াফোয়ায় সম্পত্তি এব্বরও ন ফাইতো। ইসলাম আইয়নর ফরে মাইয়াফোয়ারে সম্পত্তি অদ্দেক দিয়ে, অদ্দেক্কা দিয়ে, এব্বার ফুল ফুল দি ন ফাইত্তো নে? মাইয়াফোয়া ইবা যেন্ডিল্লা বাফর ঘরত সোয়াগ গরি ডঁর অইয়ে, মরতফোয়া ইবা অইয়ে অত বাফর ঘরত সোয়াগ গরি ডঁর ন বনে, আদর গরিয়েরে লালন ফালন ন গরে নে, যেন্ডিল্লা বাফে মাইয়াফোয়ারে লালন ফালন গরিয়ে, এন্ডিল্লা মরতফোয়ারে তো লালন ফালন গরিয়ে, অতএব অদ্দক্কা দিয়ে, ফুল কা ন দে? অদ্দক ইন দিয়ে দে, অদ্দক যিন দিয়ে, ইন বেশ দিয়ে দে নাকি হম দিয়ে দে? বেশ দিয়ে দে। উগ্গা মেসাল বুঝা ফরিবো। মাইয়াফোয়ারে সম্পত্তি হমকা দিয়ে, মরতফোয়ারে ফুলকা দিয়ে। ইয়ান বুঝিবার লাই উগ্গা মেসাল বুঝা ফরিবো। চেয়ারম্যানত্তুন বলে দুয়া ফোয়া আছে। হবা ফোয়া? দুয়া ফোয়া। উগ্গার আতত দিয়ে দে 50 টিঁয়া, আর উগ্গার আতত দিয়ে দে 10 টিঁয়া। উগ্গার আতত দিয়ে দে 50 টিঁয়া, আর উগ্গার আতত দিয়ে দে 10 টিঁয়া। তই ফোয়া যিবা 10 টিঁয়া ফাইয়ে, ছোড উয়ায়, বড়গুয়ারে দিয়ে দে 50 টিঁয়া, ছোড উয়ারে দিয়ে দে 10 টিঁয়া। তই ফোয়া ছোড উয়ায় হঅদ্দে, "আব্বু, অনে আঁর ভাই ডঁর গরে বেশি দেইত ফারন।" তই বাফে হঅদ্দে, "কিয়া ফুত?" হঅদ্দে, "আঁর ভাইয়রে অনে 50 টিঁয়া দিয়ন, অনে আঁরে কা 10 টিঁয়া দিয়ন? অনে আঁর বদ্দারে বেশি দেইত ফারন। অনে আঁর বদ্দারে 50 টিঁয়া দিয়ন, আঁরে 10 টিঁয়া দিয়ন, অনে তো আঁরে ঠকাইয়ন।" তই বাফে হঅদ্দে, "ফুত, তোর বদ্দারে 50 টিঁয়া দিয়ে দে ইয়ান দেইক্কস নে, এডে 50 টিঁয়ার ফরে এক্কান সিলিপ দিয়ে দে ইয়ান এক্কা খিয়াল ন গরস নে?" হঅদ্দে, "কি সিলিপ আবার?" হঅদ্দে, "তোর বদ্দারে 50 টিঁয়া দিয়ে দে, 50 টিঁয়া দঅনর ফরে এক্কান সিলিপ দিয়ে।" কি সিলিপ? হঅদ্দে, "50 টিঁয়া উন আতত দি, তোর বদ্দারে এক্কান সিলিপ ধরাই দিই আঁই। তুই যেত্তে ডেইলি বাজারত যর, এই 50 টিঁয়ার মইধ্যে 20 টিঁয়া ফান আনিস। 20 টিঁয়া ফান আনিস। আর 20 টিঁয়া সুয়ারি আনিস। আর 10 টিঁয়া চুনা আনিস।" কি হইয়ে দে? 50 টিঁয়ার ভুতরে 20 টিঁয়ার কি আনিস? ফান আনিস। আর 20 টিঁয়ার সুয়ারি আনিস। আর 10 টিঁয়ার চুনা আনিস। 50 টিঁয়া অইয়ে দে। বড় ভাইয়ত্তুন আর টিঁয়া আতত থাইবো না? হ্যাঁ? ন থাইবো। আর ছোড ভাই ইতারে 10 টিঁয়া দিয়ে, ইতারুন। তই বাফে হঅদ্দে, "ফুত, আঁই তো তোর বদ্দারে 50 টিঁয়া দিই, কিন্তু 50 টিঁয়ার ভিতরে এক্কান সিলিপ দিই। সিলিপর মইধ্যে লেই দিই দে ননে, 20 টিঁয়ার ফান আনিস, 20 টিঁয়ার সুয়ারি আনিবি, 10 টিঁয়ার চুনা আনিবি, 50 টিঁয়া বেগ্গুন যাইবোই। তোরে যে 10 টিঁয়া দিই, তত্তুন হনো হরস নাই, তোরে হনো সিলিপ ন দিই। 10 টিঁয়া উন চাইলে চিপ হাইত ফারিবি, আর চাইলে ফকেটত রাই দিত ফারিবি। ভাত হস যে আঁরার ফোয়ারে, চা হস যে আঁরার ফোয়ারে, নাস্তা গরস যে আঁরার ফোয়ারে, ইন বেগ্গিন হস যে আঁরার ফোয়ারে, 10 টিঁয়া উন তুই চাইলে জমা রাহিত ফারিবি। তোর বদ্দারে যে 50 টিঁয়া দিই, 50 টিঁয়ার ভিতরে এক্কান সিলিপ দিই, বাজারর আড়াও দিই, 10 টিঁয়ার চুনা আনিবো, 20 টিঁয়ার ফান আনিবো, 20 টিঁয়ার সুয়ারি আনিবো, 50 টিঁয়া গেল গই। তত্তুন যে 10 টিঁয়া উন জমা থাকিবো, ও ফুত, তোর বদ্দাত্তুন বারা আঁই তোরে বেশ ন দিই নে? তোর বদ্দাত্তুন বারা তোরে আরো বেশ ন দিই নে? তোর বদ্দারে 50 টিঁয়া দিই দে ইয়ান দেইক্কস যে, কিন্তু উন ইনর ভিতরে যে হরস আছে, তুই ইয়ান ন দেহস। তো তোরে যে 10 টিঁয়া দিই, এই 10 টিঁয়া ইয়ান তুই মনে হইলে হাইবি, মনে হইলে জমা রাইবি। ভাত হস যে আঁরার ফোয়ারে, চা হস যে আঁরার ফোয়ারে, নাস্তা গরস যে আঁরার ফোয়ারে, বেগ্গিন গরস যে আঁরার ফোয়ারে, 10 টিঁয়া উন তত্তুন জমা থাকিবো। তদরূপ মেসাল, মরতফোয়ারে সম্পত্তি বেশ দিয়ে, মাইয়াফোয়ারে সম্পত্তি হম দিয়ে, হম দিয়ে, ইয়ান কেনে হইবো? মরতফোয়ারে বেশ দিয়ে, বেশ দিয়ে দে ন, হম দিয়ে দে। মরতফোয়ারে সম্পত্তি বেশ দিয়ে মানি, বেশ দিয়ে দে ইয়ান দেইক্কো, বেশর ফোয়ারে যে এক্কান হরচ দিয়ে ইয়ান খিয়াল ন গরো? কি হরচ? বাফ যদি অইয়ো দে মাইয়াফোয়া ইবা লালন ফালন গরা ফরিবো। জামাই যদি অইয়ো দে বিবি ইবারে আল্লার নাম ধরি হোর ফোঁচ দিয়া ফরিবো। ফোয়া যদি অইয়ো দে মারে লালন ফালন গরা ফরিবো। মরতত্তুন অইলে কি হরচ বেশি, মাইয়াফোয়াত্তুন হনো প্রকারর কি নাই? হরচ নাই। যদি মাইয়াফোয়া যদি বইন্যে দে, তইলে অইলে কি বাফর হাঁদর উঅত, যদি ইস্তিরি বইন্যে দে, জামাইর হাঁদর উঅত, যদি মা বইন্যে দে, ফোয়ার হাঁদর উঅত, মাইয়াফোয়াত্তুন হনো প্রকারর হরচ নাই, হরচ বেগগিন অইলে কি মরতফোয়াত্তুন। তইলে মাইয়াফোয়াত্তুন যেত্তে হনো প্রকারর হরচ নাই, হরচ বেগগিন যেত্তে মরতফোয়াত্তুন, মাইয়াফোয়ারে 1 টিয়া দিয়ে, মরতফোয়ারে 1 টিয়া দিয়ে, মাইয়াফোয়ারে 8 আনা দিয়ে, মাইয়াফোয়ারে 8 আনা দিয়ে দে ইয়ান বেশ ন দে নে? হনো হরচ ন দিয়ে। ওইটারে 10 টিয়া দিয়ে দে, আরে বেশ ন দে নে? ইটাত্তুন যেন্ডিল্লা হনো হরচ নাই। ইটা নাস্তা গরের দে ঘরত মা বাফর ফোয়ারে, চা হার দে মা বাফর ফোয়ারে, বেগগিন গরের দে মা বাফর ফোয়ারে, ইটাত্তুন হরচ বেশ, 50 টিয়া দিয়ে, কিন্তু এডে ফান সুয়ারি আইনতে হইয়ে। তদরূপ মরতফোয়ারে অইলে কি সম্পদ বেশ দিয়ে, ভাগর মইধ্যে বেশ লইতে হইয়ে, কিন্তু বেশ লইতে হইয়ে দে না, ফোয়ারে জিম্মাদারি দিয়ে, তোঁয়াত্তুন মাইয়াফোয়া আছে নাকি? লালন ফালন গরো। তোঁয়াত্তুন বউ আছে নাকি? হোর ফোঁচ দো। তোঁয়াত্তুন মা আছে নাকি? মার হেদমত গরো, মার লাই হরচ গরো। ইন বেগগিন মরতফোয়ারে দায়িত্ব দিয়ে, মাইয়াফোয়ারে কিছু ন দে। এই হিসাবে বুঝা যার দে, মরতফোয়াত্তুন বারা মাইয়াফোয়ারে বেশ দিয়ে আরো। মাইয়াফোয়া হিসাবে ইসলামর মইধ্যে আল্লাহ পাক রব্বুল আলামিন মাইয়াফোয়ারে সম্মানিত বেশ গইজ্জে, সুবহানাল্লাহ। ইস্তিরি হিসাবে সম্মানিত গইজ্জে। আচ্ছা, আজিয়া ইয়ান বিয়া ন? ইয়ান কি? বিয়া। জামাইত্তুন বউ দরহার নে? দরহার। তো বউত্তুনও জামাই দরহার ন? আপাতত 5 মিনিটর লাই বুঝিবাল্লা চেষ্টা গরন। জামাইত্তুন যেন্ডিল্লা বউ দরহার, বউত্তুনও জামাই দরহার। কোরআনর মইধ্যে আল্লাহ হঅর দে কি, "هن لباس لكم وأنتم لباس لهن"। মরতফোয়াল্লা বলি বউ যিবা আছে ইবা অইলে কি পোশাক, মাইয়াফোয়াল্লা বলি জামাই যিবা আছে ইবা পোশাক। অর্থাৎ শরীলর মইধ্যে হঅর ন থাকিলে, যেন্ডিল্লা শরীলর মইধ্যে হঅর ন ফরনর হারনে সুন্দর ন লাগে, মাথাত টুপি দিলে সুন্দর লাগে নাকি ন লাগে? মাতন না। মাথাত টুপি দিলে সুন্দর লাগে নাকি? সুন্দর লাগে দে ন? লাগে। শার্ট ফইরগি, সুন্দর লাগে দে ন? হ্যাঁ? জুব্বা ফইরগি, সুন্দর লাগে দে ন? ভিতরে উগ্গা গেঞ্জি গাত দি, সুন্দর লাগে দে ন? সুন্দর নাকি কুসুন্দর? সুন্দর। হঅর ফইল্লে মানুষর কি লাগে? সুন্দর লাগে। ইয়ো তদরূপ জামাইল্লা বলি বউ লেবাস, বউল্লা বলি জামাই লেবাস, অর্থাৎ পোশাক। পোশাক ছাড়া যেন্ডিল্লা মানুষরে সুন্দর ন লাগে, তদরূপ জামাইল্লা বলি বউ লেবাস, বউল্লা বলি জামাই লেবাস। অর্থাৎ ইয়ান মানি জামাই ছাড়া যাত্তুন, যে মরতত্তুন বউ নেই, ইবাত্তুন, ইবাল্লা হনো সৌন্দর্য নেই। আর যে মাইয়াফোয়াত্তুন জামাই নেই, ইবাল্লা হনো সৌন্দর্য নেই। আল্লাহ পাক রব্বুল আলামিন এই বিয়ার মইধ্যে এক্কান জিনিসরে ওয়াজিব গরি দিয়ে, ইয়ান অইলদে কি মরতফোয়ারে হইয়ে দে কি তত্তুন মাইয়াফোয়ারে মহর দেয়া ফরিবো। মহর ওয়াজিব, হন না? মহর ওয়াজিব। মহর কি? ওয়াজিব। মহর দন্নান ওয়াজিব। জামাইরে হই দিয়ে, তত্তুন বউরে মহর দেয়া ফরিবো। তো বউরে মহর দিতে হইয়ে দে, মহরানা দিতে হইয়ে দে, জামাইত্তুন কি দরহার দে? বউ দরহার দে। আচ্ছা, জামাইত্তুন যেন্ডিল্লা বউ দরহার দে, মহরানা দিয়া ফরের, এন্ডিল্লা বউত্তুনও জামাই দরহার দে, জামাই বউত্তুন কি দিয়া ফরিবো? হতা বুঝে ন জানি ফাল্লা। জামাইত্তুন বউ দরহার। এই শিফে জামাইত্তু কি লাগে, জামাইত্তু কি দিয়া ফরিবো? মহরানা দিয়া ফরিবো বউরে। তে এন্ডিল্লা বউত্তুনো কি দরহার? জামাই দরহার। এই শিক্ষা তইলে বউত্তুনো জামাইরে কি দিয়া ফরিবো? মহরানা দিয়া ফরিবো। আচ্ছা, এরসাদ ধইল্লাম। বউঅর গা বউ খুশি, বেইয়র গা বেই খুশি, বইনর গা বইন খুশি, বউ খুশি অইয়্যে দে, আঁর জামাই আইস্যে আঁর লাই হাম্বল আইন্যে, বউ খুশি অইয়্যে দে, আঁর জামাই আইস্যে আঁর লাই আন্টি আইন্যে, বউ খুশি অইয়্যে দে, আঁর জামাই আইস্যে আঁর লাই অইলে কি নাকফুল আইন্যে, বইনে খুশি অইয়্যে, বেইয়ে খুশি অইয়্যে, আঁর লাই ইন ইন আইন্যে, ইন আননর ফরে বেই যেত্তে কি নাম দে আছে, ফোয়া যেত্তে অইলে কি ঘরর মইধ্যে ঢুইক্যে, ফত্যেক জনর খিয়াল, ফত্যেক জনর নজর, ফত্যেক জনর দৃষ্টি, এটাচি উজু, গাট্টির উজু, হঁত্তে খুলর, বউয়ে হঅদ্দে হঁত্তে খুলর হনে হইবো, আঁই হঁত্তে ফেইয়ুম স্বর্ণর আন্টি, বউয়ে হঅদ্দে হঁত্তে খুলর হনে হইবো, আঁই হঁত্তে ফেইয়ুম স্বর্ণর চেইন, বেইয়ে হঅদ্দে কি হঁত্তে খুলর গাট্টি হই ন ফারি, আঁই মোবাইল হঁত্তে ফেইয়ুম। কিন্তু যেদুকুন আত্মীয় স্বজন আছে, উন বেগ্গুনর নজর খিয়াল অইলে কি, কি নাম দে আছে, গাট্টি উজু। কিন্তু একজনর খিয়াল, একমাত্র একজনর খিয়াল, ইবা অইলে কি ফোয়ার ফেট উজু, ইবা অইলে কি মা। মা হঅদ্দে, "ও ফুত, তুই অইলে কি, কি নাম 10 বছর বাদে, কি নাম দে আছে, 6 ঘন্টা প্লেনত চড়িয়েরে, কি নাম দে আছে, ঘরর মইধ্যে আইস্যস, তুই তো ফথত কিছু ন হস ফাল্লাই। ইন গাট্টি গুস্তা বেগিন বাদ দে, আগে তোর ফেট দেহা যাদ্দে, তোত্তুন ফেডে ফিডে লাগি গেইয়ই, তোত্তুন দেহা যাদ্দে ভুলি গিয়ে, আগে ভাত হা।" মানুষ বেগ্গুনর নজর গাট্টি উজু, একমাত্র মার নজর ফোয়ার ফেট উজু। خدمت ماں در پدر کن اختیار، خدمت ماں در پدر کن اختیار، تا که باشی در دو عالم بختیار. خدمت ماں در پدر کن صبح شام، خدمت ماں در پدر کن صبح شام، تا که باشی در دو عالم نیکنام. এই একমাত্র উগ্গুয়া মহিলা, উগ্গুয়া মাইয়াফোয়া, ইবা অইলে কি ফোয়ার ফেট উজু, ও ফুত আগে ভাত হা, তোত্তু ভুলি গিয়ে দেহা যার, তোর ফিডে আদ্দে ফেডে লাগি গিয়ে। ইবা অইলে কি মা? ইবা অইলে কি মা? তল্লাই মারে হষ্ট ন দিয়ন, মারে হষ্ট ন দিয়ন, মারে হষ্ট ন দিয়ন। মার হষ্ট, এই যেদিকে হষ্ট ফোয়ার লাই গরিগিয়ে, এই হষ্টর ভাগ পৃথিবীত হনো কিয়ারে ভাগ গরি ন দে, একমাত্র মায়ে হষ্ট গরিগিয়ে দে একমাত্র ফোয়ার লাই শুধু। উগ্গুয়া সাহাবি আইয়েরে হঅদ্দে, "হুজুর, আঁই আঁর মারে, আঁর মায়ে আঁরে 16 বছর লালন ফালন গইজ্জে, ফেইল্যে। আঁইও যদি আঁর মারে দে বাফরে 16 বছর লালন ফালন গইল্যে হক আদায় অই যাইবো নি? কি আদায় অই যাইবো নি? হক আদায় অই যাইবো নি?" এই হতা হঅনর সাথে সাথে আল্লার রসুলে হঅদ্দে কি? হঅদ্দে 16 বছর যে তোঁয়ারে তোঁয়ার মা বাফে লালন ফালন গরিগিয়ে কি নিয়তে? তুই যে 16 বছর লালন ফালন গরর কি নিয়তে? নিয়তর মইধ্যে ফার্থক্য আছে। নিয়তর মইধ্যে ফার্থক্য আছে। আল্লার রসুলে হঅদ্দে কি, তোঁয়ার মা বাফে যে তোঁয়ারে 16 বছর ফইয্যন্ত লালন ফালন গরিগিয়ে, নিয়ত আছিল দে বাঁচি থক, আঁর ফোয়াবা বাঁচি থক। আর তুই যে 16 বছর লালন ফালন গরর, তোঁয়ার নিয়ত অইলে কি মরি যাইবো তুই? হন, তোঁয়ার নিয়ত কি? মরি যাইবো তুই। বউ দে অরিয়ে দিয়ে হইজ্জা। বউ দে অরিয়ে দিয়ে হইজ্জা। মা দে বউয়ে দিয়ে হইজ্জা। হ্যাঁ, মারে তো বুঝ দিন ন ফারের। মারে বুঝ দিন ন ফারের। বউরে বুঝ দের রাতিয়া। বউ আল্লাহ, যেত্তে শহরত্তুন আইস্যে, এডে তো দিন দিয়ে হইজ্জা তো বাইজ্জে, অরি বউয়ে, আল্লার নাম ধরি ফোয়া যেত্তে আল্লার নাম ধরি, জামাই যেত্তে শহরত্তুন আইস্যে, ইয়ে এক্কান এক্কান আল্লার নাম ধরি, বালুশর মইধ্যে নেড়ি নেড়ি, এক্কান এক্কান, তোঁয়ার মায়ে এন হইয়্যে, তোঁয়ার মায়ে এন্ডিল্লা হইয়্যে, তোঁয়ার মায়ে এন্ডিল্লা হইয়্যে, তোঁয়ার মায়ে এন্ডিল্লা হইয়্যে। ইন যেত্তে আস্তে আস্তে বউয়ে যেত্তে জামাইরে বুঝার, জামাইয়ে হঅদ্দে, বউরে আবার জামাইয়ে বুঝ দের, কেন গরিবে? ইবা তোঁয়ার মা ন নি? আঁর মা মানি তোঁয়ার মা। হন না? আঁর মা মানি তোঁয়ার মা। আঁর মা যেন্ডিল্লা, তোঁয়ার মায়ও এন্ডিল্লা। কেন গরিবে? এক্কা লালন ফালন গরো না। এক্কা সেবা যত্ন গরো না। সেবা যত্ন, সেবা যত্ন গরো না। সাথে আর এক্কান হতা হই, ইয়ান কি? কেন গরিবে? তোঁয়ার মা নঅ নে? আঁর মা মানি তোঁয়ার মা। সেবা যত্ন গরো না। হদিন বাদে মরি ন যাইবো নে? কি হইয়্যে দে? কি হইয়্যে দে? হদিন বাদে মরি ন যাইবো নে? জামাইয়ে বউরে বুঝার দে, এক্কা সেবা যত্ন গরো না, বুড়া অই গিয়্যো তো। কেন গরিবা? ইবা যেন্ডিল্লা আঁর মা, তোঁয়ার মা, একই অদে দে। কেন গরিবা? আঁই যেত্তে শহরত থাহি, সেবা যত্ন গরি ন ফারি দেরি। তুই যেত্তে আছো, এক্কা সেবা যত্ন গরো না। দুদিন বাদে মরি ন যাইবো নে? দুদিন বাদে মরি ন যাইবো নে? ও দুনিয়া মুসলমান বেবন্ধু অল, মুরব্বি অল, ফুয়ায়ে মারে লালন ফালন গরে দে, চারে হেদমত গরে দে, মরি যাইবো দে। কিন্তু মা বাফে ফুয়া ফালে দে মরি যাইবার লাই নয়, ফুয়াউয়া বাঁচি তক, আঁর ফুয়াউয়া বাঁচি তক, আঁর ফুয়াউয়া ডঁর অক, আঁর ফুয়াউয়া বড় আলেম অক, আঁর ফুয়াউয়া বড় মুহাদ্দিস অক, আঁর ফুয়াউয়া বড় মুফতি অক, আঁর ফুয়াউয়া অইলে কি সমাজত মাইন্যগইন্য মানুষ অক, ইন চাইয়েরে ফুয়ারে লালন ফালন গরে বাঁচি থাকিবার লাই। কিন্তু বুড়া অবস্থার মইধ্যে ফুয়ায়ে মা বাফ ফালে দে কি নিয়তে? কেন গরিবা, হেদমত গরো না। হতদিন বাদে বুড়া অই গিয়্যো দে নঅ নে, হতদিন বাদে মরি ন যাইবো নে? রসুলে হঅদ্দে কি, তুই যে 16 বছর ফইয্যন্ত তোঁয়ার মা বাফর হেদমত গরিবা, তোঁয়ার মায়ে তোঁয়ারে 16 বছর ফাইল্যে, তুইও তোঁয়ার মারে 16 বছর ফালিলে, হেদমত হক আদায় অই যাইবো হঅদ্দে, হক আদায় জীবনত ন অইবো, জীবনত ন অইবো। মরা আদ্দে জিয়াদার মইধ্যে যে ব্যবধান, তোঁয়ার মা তোঁয়ারে ফালে, তুই তোঁয়ার মা বাফর হেদমত গরো, সেই ব্যবধান। অতএব মরা আদ্দে জিয়াদার মইধ্যে যে ব্যবধান, মা বাফর হেদমত গরন, মা বাফে ফুয়ার সেবা গরন, সেই ব্যবধান। ইতাল্লাই জীবনর মইধ্যে মা বাফর হক আদায় ন অইবো। মা বাফর হক কি ন অইবো? আদায়, আদায় ন অইবো। ইতাল্লাই মা থাইকতে কদর গরো। আল্লাহু আকবার। বাফ থাইকতে কদর গরো। বাফ ইবা বটগাছ। শক্তি। যার মা বাফ আছে, গুডা দুনিয়া ইতার। আঁই মনে গরি দি ইয়ান। যার মা বাফ আছে, গুডা দুনিয়া ইতার। গুডা দুনিয়া আনি দিয়ো, মা বাফ নাই, তাইলে গম লাইবো না? গম লাইবো না? ইতাল্লাই মা বাফর সেবা গরিবান, মা বাফর হেদমত গরিবান। তই অনরা হইবান, হুজুর, আঁরা এডে বুড়া বুড়া হদুন মানুষরে এডে কি নাম দে আছে, ওয়াজর মইধ্যে ডাই আনিয়েরে মা বাফর সেবা গইত্তে হঅর। আঁর মা মরি গিয়ে দে 42 বছরত্তু বেশি অর। আঁই মা বাফর সেবা হত্তে গরি? আঁর বাফ মরি গিয়ে দে 40 বছর অর। অনে ওয়াজ গরন দে মা বাফর সেবার ওয়াজ। হ্যাঁ, আঁর মা মরি গিয়ে দে 40 বছর অইয়ে গই, আঁই মা বাফ হডে ফাইয়ুম? আল্লাহু আকবার। এক্কান হাজ গরিবা। কি? ফত্যেক নামাজর ফরে আত্তান তুলিয়েরে আল্লাহর হাছে দোয়া গরিবা। কি গরিবা? আল্লাহর হাছে, রব্বিরহামহুমা কামা রব্বায়ানি সগীরা। ফরন না বাজি, রব্বিরহামহুমা কামা রব্বায়ানি সগীরা। রব্বিরহামহুমা কামা রব্বায়ানি সগীরা। ও আল্লাহ, অনে আঁর মা বাফরে অন্ডিল্লা লালন ফালন গরন, হন্ডিল্লা লালন ফালন, যেন্ডিল্লা আঁর মা বাফে আঁরে ছোড অবস্থার মইধ্যে লালন ফালন গরিগিয়ে। ও আল্লাহ, আঁর মা বাফ যদি জীবিত থাইকতো দে অয়, আঁর মা বাফ যদি বাঁচি থাইকতো দে অয়, আঁত্তুন যিন হাবন আছিল হাবাইত ফাইত্তাম, জীবিত থাইকতো বুলি কি নাম দে আছে, যে যিন হঅর আছে হঅর দিত ফাইত্তাম। আঁর মা বাফত্তু যদি অসুখ অইতো দে অয়, কি নাম দে আছে, ডাক্তরহানার মইধ্যে লই যাইয়েরে চিকিৎসা গরাইত ফাইত্তাম। ও আল্লাহ, আঁর মা বাফ মরি গিয়ে দে আজিয়া 42 বছর অর, অনে আঁর মা বাফরে কবরর মইধ্যে অন্ডিল্লা লালন ফালন গরন, অন্ডিল্লা শান্তি রহমত নাজিল গরন, যেন্ডিল্লা আঁর মা বাফে ছোড অবস্থার মইধ্যে আঁরে লালন ফালন গরিগিয়ে। সুবহানাল্লাহ। হেদমতে মাদর পেদর কুন এখতিয়ার, হেদমতে মাদর পেদর কুন এখতিয়ার, তা কে বাশি দর দু আলম বখতিয়ার। হেদমতে মাদর পেদর কুন সুবহ শাম, হেদমতে মাদর পেদর কুন সুবহ শাম, তা কে বাশি দর দু আলম নেক নাম। কিতাল্লাই? মার সেবা গরন, মার হক আদায় গরন। মার হক যদি আদায় গরিগিয়ন দে অয়, বাফর হক যদি অনে আদায় গরিগিয়ন দে অয়, অনত্তুন টিঁয়া নেই, কিছু নেই, কিন্তু অনত্তুন মা বাফর দোয়া আছে। ও ভাই, যাত্তুন মা বাফর দোয়া আছে, ইবা এই জবানাল্লা বলি বাদশা। যাত্তুন মা বাফর দোয়া আছে, ইবা এই জবানাল্লা বলি বাদশা। রসুলর হাদিসর মইধ্যে কি হর জানন না? আল্লার রসুলর হাদিসর মইধ্যে বয়ান ফরমাদ্দে কি? যে হনকিয়া যদি মক্কা শরীফ গিয়ে উমরা গরিবাল্লাই, মদিনা শরীফ গিয়ে জিয়ারত গরিবাল্লাই, হদুন টিঁয়া হরচ গরি মক্কা শরীফ গিয়ে হজ গরিবাল্লাই, হজ ইয়ান কবুল অইবো নাকি ন অইবো সন্দেহ ন? ও, হন না। হনকিয়া যদি হজ গইল্লে, হজ গইত্তে গিয়ে, হজ্জান আল্লায় কবুল গরিবো নাকি ন গরিবো, আঁই জানি নে? জানি নে? ন জানি। কিয়া? টিঁয়ার মইধ্যে গোলমাল অইত্তারে। সুদর টিঁয়া থাইত্তারে, ঘুষর টিঁয়া থাইত্তারে, ফরিয়ার হক থাইত্তারে, ভাইয়রে ঠগাই দে, এন্ডিল্লা টিঁয়া থাইত্তারে, এন্ডিল্লা টিঁয়া লই আঁই হজ গইত্তে গেলাম। হজ ইয়ান কবুল অইবো নাকি ন অইবো কি আছে? সন্দেহ আছে। কিন্তু রসুলে হঅদ্দে কি, হনকিয়া যদি মা বাফর চেহারার প্রতি যদি একবার দৃষ্টি দিয়ে দে অয়, কবুল অইয়ে দে হজর সওয়াব আল্লায় বন্দা ইবার আমলনামার মইধ্যে লেখি দিবো হঅদ্দে। কি সওয়াব? কবুল অইয়ে দে হজর সওয়াব। কবুল অইয়ে দে হজর সওয়াব বন্দার ফোয়া ইবার আমলনামার মইধ্যে লেখি দিবো হঅদ্দে, যদি মা বাফর চেহারার প্রতি যদি একবার রহমতর দৃষ্টিতে চাইলে, সুবহানাল্লাহ। তো সাহাবি উগ্গা হঅদ্দে হুজুর, সাহাবায়ে কেরামে হঅদ্দে হুজুর, আঁর মা বাফ তো ঘরত থাহে, অনে যে ফজিলতর হতা হইয়ন, যে ফায়দার হতা হইয়ন, মা বাফর মিক্কা রহমতর দৃষ্টিতে চাইলে হজর সওয়াব বলি হইয়ন দে। এহন আঁর মা বাফ তো ঘরত থাহে। এহন আঁর মা বাফর মিক্কা যদি আঁই ডেইলি 100 বার চাইলে, 100তান কবুল অইয়ে দে হজর সওয়াব আল্লায় কি আঁর আমলনামাত দিবো নে? এন যেত্তে হইয়ে, রসুলে হঅদ্দে, অবশ্যই আল্লায় দিবো। অবশ্যই আল্লায় দিবো, অবশ্যই আল্লায় দিবো। এই হতার দ্বারাই বুঝা যাদ্দে, হনো কিয়ায় যদি, হনো ফোয়ায় যদি মা বাফর মিক্কা যদি রহমতর দৃষ্টিতে যদি ডেইলি 100 বার যদি চাইয়ে দে অয়, 100তান কবুল অইয়ে দে হজর সওয়াব দান গরিবো। সুবহানাল্লাহ। অনে হইত ফারন, আঁর বাফ ইবা বাফ নে? এক্কা সুন্দর গরি ন চলে। শার্টর বুতাম উগ্গুয়া নিচর গুয়া মারিতে উঅরল্লাই, উঅরর গুয়া মারিতে নিচল্লাই, দা এক্কান লইয়েরে, গরু হদুন লইয়েরে, সব সময় ফাআরত যাগই। আঁর বাফ ইবা বাফ নে? মেইশে আঁরে হন্ডিল্লা শরম দের, মেইশর বাফ হন্ডিল্লা গরি চলে। আঁর বাফ ইবা বাফ নে? তোঁয়ার বাফ ইবা তোঁয়ার বাফ, তোঁয়াল্লা বলি বাফ। ইবা ফসল চলক। ইবাত্তুন রুয়ারুয়ি ছিঁড়ি ফুড়র বাঁশ উডক, ইবা তোঁয়ার বাফ। ইবা তোঁয়ার বাফ। খতিব সাবর মিক্কা চাইলে 100তান কবুল অইয়ে দে সওয়াব। মক্কা শরীফর ইমাম সাবর মিক্কা চাইলে কবুল অইয়ে দে 100তান সওয়াব। হনো কিতাবত লেহা নাই, হনো হাদিসত লেহা নাই। ইবা তোঁয়ার বাফ, ইবা ফাড়া অইলে তোঁয়ার বাফ, ইবা লুঙ্গি ফরিত ন জানে দেরি, ইবা শার্ট ফরিত ন জানে দেরি, ইবা মাথাত টুপি ন দে দেরি, ইবা তোঁয়ার বাফ, ইবার মিক্কা চাইলে, তোঁয়ার মার মিক্কা চাইলে 100তান কবুল অইয়ে দে সওয়াব দান গরিবো আল্লায়। কিন্তু ফোয়াত্তুন যেন্ডিল্লা মার হেদমত গরা ফরিবো, আল্লায় ফরজ গরি দিয়ে, এন্ডিল্লা মা বাফত্তুনও ফোয়ার হক আদায় গরা ফরিবো, ইন আল্লায় ফরজ গরি দিয়ে। তুই বুড়া অবস্থার মইধ্যে আঁর ফোয়া সেবা গরক, হুজুর এক্কা দোয়া গরিগিয়ো, এক্কা ওয়াজ গরিগিয়ো, আঁর ফোয়ায়ে আঁর হতা ন মানেদ্দে, আঁরে ভাত ন দেদ্দে, আঁরে চা নাস্তার টিঁয়া ন দেদ্দে, হুজুর আঁর ফোয়ায়ে আঁর হক আদায় ন গরেদ্দে, আঁর হতা ন মানেদ্দে। কিয়া তোঁয়ার হতা তোঁয়ার ফোয়ায়ে ন কা মাইনতো? বুড়া অবস্থার মইধ্যে তুই বুড়া গিয়ো গই, তোঁয়ার হতা তোঁয়ার ফোয়ায়ে ন কা মানের? তইলে বুঝা যাদ্দে, তুই যেত্তে জোয়ান আছিলি, ফোয়া ইবা যেত্তে ছোডো আছিল, ফোয়া ইবার হক তুই মা বাফ আদায় ন গরো। তুই আদায় ন গরো। আল্লাহ আঁরারে বুঝিবাল্লা তৌফিক দান গরুক, আমিন হন। মা বাফ অইলে এন জিনিস, মা বাফ অইলে এন জিনিস, মা বাফর হক আদায় গরিবান। এক সাহাবি আল্লার রসুলর দরবারত গিয়ে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনত্তুন এক্কান বিচার গরা ফরিবো। অনত্তুন এক্কান বিচার গরা ফরিবো। আবার কিয়র বিচার? হদ্দে চুরির বিচার। চুর হন? হদ্দে আঁর বাজি, আঁর বাপ। কেন তোঁয়ার বাপ? হদ্দে গত হালি আঁই মার্কেটত্তুন আইস্যি, দোয়ানত্তুন আইস্যি, পাঞ্জাবিবা খুলি, শার্টটা খুলি, হ্যাঙ্গারে রাইক্কি, সকালে দেহি দে, আঁর ফকেটর মইধ্যে এক্কান 100 টিক্কা নোট, ইয়ান হড়ে গেইয়্যে? আঁই দোয়ানত যাইয়েরে, নুরুল সদরর দোয়ানত যাইয়ে দেহি দে, ফুছার লইয়্যি, ওরা আঁর বাফে নাস্তা গরিগিয়ে নে রে? হদ্দে গরিগিয়ে। হ টিক্কা দিয়্যে? হদ্দে 100 টিক্কা। আঁর বাফে ওদুন আঁর ফকেটত্তুন 100 টিয়া লই ফেলাইয়্যে দে, আঁরে ন হইয়্যে দে। অনত্তুন এক্কান আঁর বাফে যাঁত্তুন 100 টিয়া লইয়্যে, চুরি গরিগিয়ে, ইয়ানর বিচার অনত্তুন গরা ফরিবো। ই হনে হদ্দে? ফুয়ায় হদ্দে। বিচার দিয়্যে দে হারে? আল্লার রসুলরে। তো আল্লার রসুলে হদ্দে, আঁই এনে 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 হন্ডিল্লা বিচার গরিগিয়ুম, বাদী বিবাদী দুনুয়ালা আইবো। বাদী বিবাদী দুনুয়ালা আইবো। এন যেত্তে হইয়্যে, হদ্দে যঅ, তোঁয়ার বাফরে ডাই আনো গই। এই টাইমর মইধ্যে বাফে কেন গরের? খেতির মইধ্যে হাজ গরের। খেতির মইধ্যে হাজ গরের। খেতির যেত্তে হাজ গরের, ফুয়া যাইয়েরে বাফরে হদ্দে, অ বাজি, অ বাফ, অনরে এক্কা রসুলে ডাইক্কে। আল্লার রসুলে ডাইক্কে। তো ইবা হদ্দে, কিরে? হঠাৎ গরি কেনে আঁরে রসুলে ডাহের? হনে কি অইয়্যে বাল্লা? অ ফুত, কেনে রে? আঁরে কিল্লা আল্লার রসুলে ডাহের দে? হদ্দে ডাহের দে রি। অ ফুত, হঅ না, কি অইয়্যে রে, কি অইয়্যে রে, হঅ না। আঁরে কিল্লা রসুলে হঠাৎ গরি ডাহের? হদ্দে এডে দে, এডে আর ভাবি। কি অইয়্যে দে? এডে গেলে, এডে গেলে ঠার ফাইবি, ঠার ফাইবি। এন যেত্তে হইয়্যে, রসুলে যেত্তে ডাইক্কে হইয়্যে, ডাকর মইধ্যে কি দিয়া ফরিবো? সাড়া দিয়া ফরিবো। রসুলে ডাইক্কে হইলে ডাকর মইধ্যে কি দিয়া ফরিবো? সাড়া দিয়া ফরিবো। ইয়ত উগ্গা মসলা হই। আল্লার রসুলে যদি ডাইক্কে হইলে নামাজ বাদ। হ, আল্লার রসুলে যদি ডাইক্কে হইলে ফরজ নামাজ বাদ। আঁর চাইর রাহাত ফরজ নামাজর, এশার নামাজর নিয়ত বান্দি দুই রাহাত ফরিগি, আর দুই রাহাত এছে বাকি আছে। হনো গিয়া যদি হদ্দে, তোঁয়ারে আল্লার রসুলে ডাইক্কে, এন হঅনর সাথে সাথে সালাম টালাম বাদ, এক দৌড়র মইধ্যে এন এন আধা গরি দিছে, রসুলে ডাইক্কে হইলে। ইবা মসলা কিয়া? রসুলে ডাইক্কে দে, রসুলর ডাকে সাড়া দঅন নান ইমান। হন, রসুলর ডাকে সাড়া দঅন নান ইমান। নামাজ এবাদত। নামাজ কি? এবাদত। তো রসুলর ডাকে যদি সাড়া ন দিলে ইমান ক্যান্সেল। তো তোঁয়াত্তু যদি ইমান ন থাকে, তুই ন অইলে কেন গরিবে? ইতাল্লাই এবাদতত্তু বারা রসুলর ডাকত সাড়া দঅন নান, ইয়ান সাড়া হামাহা দিয়া ফরিবো। এবাদত বাদ, এবাদতরে বাদ দিয়া ফরিবো। এবাদত গরিদ্দে টাইমত যদি আল্লার রসুলে ডাইক্কে হইলে ডাকত সাড়া দিয়া ফরিবো হামাহাই, নামাজ বাদ দিয়ে লইলো। এহন মানুষ ইবা হদ্দে কি, সাহাবি ইবা হদ্দে কি, এহন আঁরে তো রসুলে ডাইক্কে বুলি হর, বেগ্গিন বাদ দিয়া ফরিবো। কিয়া? রসুলর ডাকে সাড়া দঅন নান ইমান। হন, রসুলর ডাকে সাড়া দঅন নান ইমান। ইতাল্লাই আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জীবনর মইধ্যে হনোদিন ফরজ নামাজল্লা বুলি আজান ন দে। আজান দঅন নান সোয়াবর হাম নে গুনার হাম? হন, আজান দঅন নান সোয়াবর হাম নে গুনার হাম? সোয়াবর হাম। তে এন্ডিল্লা এক্কান সোয়াবর হাম কা রসুলে ন গরে? রসুলে হনোদিন, আল্লার রসুলে হনোদিন ফরজ নামাজল্লা বুলি কি ন দে? হন না, ফরজ নামাজল্লা হনোদিন কি ন দে? আজান ন দে। এন আজান দিয়ে, হন্ডিল্লা, যেনে হাসান হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা, নাতি হাসান হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা যেত্তে অইয়্যে, আল্লার রসুলে নিজে নাতির ডেন হানর মইধ্যে আজান, বাম হানর মইধ্যে একামত দিয়ে। এই বাইচ্চা অনর ফরে, হাসান হুসাইন অনর ফরে, ইতারার হানর মইধ্যে আল্লার রসুলে কি দিয়ে দে? আজান দিয়ে দে। এনে ফরজ নামাজল্লা বুলি আল্লার রসুলে হনোদিন আজান ন দে। কিয়া? আরে, আজানর মইধ্যে হাইয়্যা আলাস সালাহ আছে নাকি নাই? হাইয়্যা আলাস সালাহ মানে কি? ডালো ফারত যগই। ইয়ান না? হাইয়্যা আলাস সালাহ মানে কি? নামাজের দিকে আসো। হাইয়্যা আলাস সালাহ, নামাজের দিকে আসো। হাইয়্যা আলাল ফালাহ, সফলতার দিকে আসো। ইয়ান মুয়াজ্জিনে হয় নাকি ন হয়? হ। হয়, এন্ডিল্লা আওয়াজ উনি, আঁরা বেগ্গুনে গরু লইয়ে দে দা লই যাই গরি, এন্ডিল্লা আছে নাকি নাই? মসজিদত যাইন্নে? মসজিদত যাইন্নে? আচ্ছা, রসুলে যদি আজান দেদ্দে মসজিদর মইধ্যে, হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ, এন্ডিল্লা হই যদি আল্লার রসুলে যদি মসজিদর মইধ্যে যদি আজান যদি দেদ্দে, আল্লার রসুলর আওয়াজ ইবা যারা যারা উইন্নে, উন বেগ্গুনত্তুন মসজিদ মনে মনে হদিন হতা হইয়ে। মুখে কিছু ন হর, ফোয়ারে কিছু ন হর। আঁড়ের, বাক্কুত আঁড়ের। কিন্তু মনে মনে কল্পনা হদিন গইজ্জে। হদিন মনে মনে হতা হইয়ে। মুখে হতা হইলে আল্লাহ উনে নে? ন মাতর। মুখে হতা হইলে আল্লাহ উনে নে? দিলে দিলে কল্পনা গইল্লে ইয়ানো আল্লাহ উনে নে? উনে দে ন নে? হ্যাঁ, দিলে দিলে যিন কল্পনা গইজ্জে, ইন বেগ্গিন আল্লাহ জানে নাকি ন জানে? জানে। সঙ্গে সঙ্গে এই বাপ-ফুত ইতারা রসুলর দরবারত ফৌঁছিবার আগে আগে জিবরাইলরে হদ্দে কি, "ও জিবরাইল, আঁর হাবিবর হাছে তাড়াতাড়ি যো।" বাপ-ফুতে যিন, বাফে যিন মনে মনে কল্পনা গইজ্জে, ইন আঁর হাবিবরে উনাই দিয়ো, আঁর হাবিবে চুরির বিচার গরিবার আগে বাফে যিন মনে মনে কল্পনা গইজ্জে, ইন আগদি বাফত্তুন তো হইবা। এনকে ইয়ে। যনর ফরে বইস্যে দুনুজন, বাপ-ফুত বইস্যে। বইয়নর ফরে, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে বলে আঁরে ডাইক্কন দে?" হদ্দে ডাইক্কি। বইয়ো, ইন্দি বইয়ো। বইস্যে। বইয়নর ফরে হুজুর, সাহাবি ইবা হদ্দে, বাফে হদ্দে, "হুজুর, অনে আঁরে কিল্লাই ডাইক্কন দে?" হদ্দে, "কিল্লাই ডাইক্কি ইয়ান ফরে হতা। তুঁয়ারা বাপ-ফুত যে আঁর এডে আইবার আগে, ফৌঁছিবার আগে, ফথর মইধ্যে হদিন মনে মনে যে হদিন তুই কল্পনা গরিগিয়ো, কল্পনা গরিগিয়ো দে ইন কি, কি, আগদি ইয়ান হ।" সাহাবি ইবা হদ্দে, "হুজুর, মনে মনে কল্পনা গরি, আঁর মুখত্তুন উচ্চারণ তো ন গরি। ই হনিক্কিয়ারে ন হইয়্যি দে। ইন কেন আল্লার রসুলে জানে? ইন কেন আল্লার রসুলে?" আল্লাহু আকবার। আল্লার রসুল জানে নাকি জানাই দিয়ে দে? হন, আল্লার রসুলে কি জানে নাকি জানাই দিয়ে দে? হন, জানাই দিয়ে দে। মুস্তাফা হারগিজ না গুয়দ তা না গুয়দ জিবরাইল। মুস্তাফা হারগিজ না গুয়দ তা না গুয়দ জিবরাইল। জিবরাইল হারগিজ না গুয়দ তা না গুয়দ কিরদেগার। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গায়েবর হবর ন জানে, বলকে আল্লায় যদি জানে যদি দিলে জানে। এহন বাপ-ফুত যে আইয়ের, বাফে যে হদিন মনে মনে কল্পনা গইজ্জে, ইন আল্লার রসুলে ন জানে, ইন আল্লায় জিবরাইলর মারফতে আল্লার রসুলরে জানাই দিয়ে, আল্লার রসুলে জাইন্নে, আল্লার রসুলে হদ্দে কি, চুরির বিচার ফরে অইবো দে, তুই যে মনে মনে হদিন কল্পনা গরিগিয়ো, ইন কি, আগদি হ। তই বাফে হদ্দে, হুজুর, অনে যেত্তে আঁরে ডাইক্কন, আঁই খেতির মইধ্যে হাজ গরির, আঁর ফোয়ায় যেত্তে আঁরে ডাইকতে গেইয়ে, অনে ডাহন দিয়েন যেত্তে আঁর ফোয়ায় আঁরে হবর হইয়ে, আঁই এই ফথর মইধ্যে আঁর ফোয়াত্তুন ফুছার লইয়ি, আল্লার রসুলে কিল্লাই ডাহের দে, 100 টিয়া চুরি গরি দে, ইয়ানর বিচারর লাই আঁরে বলে অনে ডাহন দে, এই ইয়ান উননর সাথে সাথে আঁই হদিন মনে মনে কল্পনা গরি, এত্তু এক নম্বর কল্পনা অইল কি, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁর ফোয়া যেত্তে ছোড আছিল, আঁর ফোয়া ইবা যেত্তে ছোড আছিল, 2 বছর, 2.5 বছর, 3 বছর যেত্তে আঁর ফোয়ার বয়স, একদিন হঠাৎ গরি জ্বর দের দে বেশি, বেশি জ্বর দের, আঁর ফোয়াত্তুন ঠান্ডা লাইগ্যে দে বেশি, গাত জ্বর উইট্টে দে বেশি। আঁর ফোয়া কি নাম দে আছে, ঘরর মইধ্যে হনো উগ্গুয়া টিঁয়া নাই, ডাক্তারর আঁড়ে যাইবার লাই, ফোয়ারে চিকিৎসা গরাইবার লাই। হুজুর, আঁর ফোয়াত্তুন যেত্তে বেশি গাত জ্বর উডি গেইয়ে, বেশি যেত্তে ঠান্ডা লাইগ্যে, আঁত্তুন ফোয়ার মুহব্বতত ফরিয়েরে, ঘরর মইধ্যে উগ্গুয়া টিঁয়া নাই, টিঁয়া ন থানর ফরেও আঁই মাইনষর ধারে ধারে গেই যাইয়েরে হজ্জ খুজ্জি, আঁরে হনিক্কা হজ্জ ন দে, এক গিরস্তর ঘরর মইধ্যে গেই হজ্জ যেত্তে খুজ্জি, আঁরে হজ্জ ন দে, কিন্তু এইদ্দে হালিয়া হাম গরি দিয়ুম হইয়েরে, আঁই কিছু টিঁয়া লইয়েরে, ফোয়া ইবারে চিকিৎসা গরাইয়েরে, এন্ডিল্লা ফোয়া কেনে 100 টিঁয়াল্লা বুলি, অনর রসুলর দরবারর মইধ্যে আইয়েরে, চুরির অপরাধে আঁরে আসামি বানাইয়ে। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ফোয়া ইবা যেত্তে বয়স যেত্তে 3 বছর, 2.5 বছর, 4 বছর অইয়ে, ইতার ফোয়ারিগা অক্কল যুন আছে, উন ইদ্দা অইলে কি সুন্দর সুন্দর হঅর লইয়ে, ইদ্দা অইলে কি সুন্দর সুন্দর জুতা লইয়ে, আঁরা বউ জামাই দুনুজন হনো প্রকারর হঅর ন লই, হনো প্রকারর কিছু আরাম আয়েশ কিছু ন গরি, ফোয়া ইবার মুহাব্বতর মইধ্যে তাইয়েরে আঁরা জামাই বউ হনোদিন ইদ্দে হঅর ন লই, কিন্তু এই ফোয়ারে হঅর কিনি দি দে, এই ফোয়া কেনে আজিয়া 100 টিঁয়াল্লা বুলি রসুলর দরবারর মইধ্যে আঁই বাফরে চুরির আসামি বানাইয়ে। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ঘরর মইধ্যে কিছু ন আছিল, হেবাল্লাই আঁরা দুনোজন, এই আঁরা বউ জামাই দুনোজনল্লে উয়াইস্যা আছিলাম। অল্প যিন আছিল ইন ফোয়া ইবারে হাবাইয়েরে মানুষ গইর্গি দে। ফোয়া ইবা কেনে আজিয়া 100 টিঁয়াল্লা বুলি অনে রসুলর দরবারর মইধ্যে আঁরে আসামি বানাইয়ে। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইন আঁই মনে মনে কল্পনা গইর্গি দে। এই হতা হঅনর সাথে সাথে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঘোড়াত আছিল, হঠাৎ গরি থিয়াই গেইয়ই, থিয়াই যঅনর সাথে সাথে ফোয়া ইবার কলা চাই ধরি, কলা চাই ধরি, কিয়ামত ফইজ্জন্তল্লা বুলি আল্লাহর রসুলে ফতোয়া লেখি দিয়ে, أنت ومالك لأبيك، أنت ومالك لأبيك। ও দুনিয়ার ফোয়া ছঅল, أنت ومالك لأبيك। আজিয়া অইতে কিয়ামত ফইজ্জন্ত তুই সহ তোর সমস্ত মাল বিয়াগ্গিন তোর মা বাফর গোলাম। সুবহানাল্লাহ। خدمت مادر پدر کن احتیاط، خدمت مادر پدر کن احتیاط، تا که باشی در دو عالم بختیار. خدمت مادر پدر کن صبح شام، خدمت مادر پدر کن صبح شام، تا که باشی در دو عالم نیکنام. আজিয়াল্লাই, আজিয়া ঘোষণা দি দিলাম, কিয়ামত ফইজ্জন্ত হেই দুনিয়ার ফোয়া অক্কল মা বাফল্লা বুলি গোলাম। শুধু তুই নয়, তোর সম্পদ সব বেগ্গিন। কেন 100 টিঁয়া? তাল্লাই মা বাফর সেবা আল্লায় ফরজ গরি দিয়ে, আল্লায় ফরজ গরি দিয়ে। দুনিয়ার মইধ্যে মা বাফে অনরে দাহাইয়ে। দুনিয়া দাহাইয়ে দে হনে? অনে মাতর বা। দুনিয়া দাহাইয়ে দে হনে? আঁই এদ্দে অনে হাটর গাছত ধইরগি দে নে? আঁই এদ্দে অনে গাছত ধইরগি দে নে? নাকি মা বাফে দুনিয়া দাহাইয়ে দে? বানাইয়ে হনে? ন মাতর বা। বানাইয়ে হনে? আল্লায়। বানাইয়ে দে আল্লায়, কিন্তু দুনিয়া দাহাইয়ে দে মা বাফে। ইতাল্লা আল্লাহ হঅদ্দে, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। আঁই খোদাই, আঁই আল্লায় তরারে বানাইয়ি দে, আঁর এবাদত গরিবি। মা বাফ দুনোজন মাইধ্যমে তরা দুনিয়া দেইক্কস দে মা বাফর হতা মানিবি। ডাইরেক্ট একই আয়াত, এক আয়াতর মইধ্যে দুইয়ান অর্ডার দিয়ে আল্লাহ। وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। এই আয়াতর মইধ্যে আল্লাহ হঅদ্দে কি, আঁর এবাদত গরিবি, আঁর এবাদতর ফাশাফাশি মা বাফর হুকুম মানিবি, মা বাফর অর্ডার মানিবি, মা বাফর এহসান গরিবি। কিয়া? মুফাসসিরিনে কেরাম অক্কল বয়ান ফরমাদ্দে কি, আল্লাহর এবাদতর ফরে ফরে মা বাফর হতা কা মাইনতে হইয়ে, যারা মুফাসসির, মুফাসসিরে কেরাম অক্কল লেহেদ্দে কি, আল্লাহর এবাদতর ফাশাফাশি মা বাফর হতা মাইনতে হইয়ে দে ইতাল্লাই, আল্লায় আঁরারে বানাইয়ে দে, আল্লাহর হতা মাইন্যুম, আল্লাহর হুকুম মাইন্যুম, আল্লাহর এবাদত গরিয়ুম, এবং মা বাফর মাইধ্যমে দুনিয়া দেইক্কি দে, মা বাফর এহসান গরিয়ুম, মা বাফর হুকুম মাইন্যুম। দুনিয়ার মইধ্যে বাঁচিবার হনো ফথ নাই। মা বাফর দোয়া লন গই। মা বাফর নেক দোয়া, মা বাফর বদদোয়া। মা বাফর নেক দোয়া, মা বাফর বদদোয়া। ইন বন্দুকর গুলি মিস অইত ফারে দে, মা বাফর নেক দোয়া দে বদদোয়া মিস ন অয়। অনে কি, তুইয়ে মুইয়ে, আঁই কি, এট্টো ফেট্টো, মলই কি, এট্টো ফেট্টো, অনে কি, এট্টো ফেট্টো, সাহাবায়ে কেরাম ফইজ্জন্ত বাঁচি ন ফারে। মা বাফর যদি বদদোয়া যদি লাইগ্যে দে অয়, মত যেদিন মৃত্যুবরণ গরিয়ুম, মৃত্যুবরণ গরিয়ুম দে দিন কিন্তু কলমা নসিব ন অইবো। এডে আঁই এদ্দে অনে নয়। উগ্গা সাহাবি আছে দে, যিবার নাম হযরত আলকামা রাদিয়াল্লাহু তাআলা আনহু। হযরত আলকামা, আলকামা রাদিয়াল্লাহু তাআলা আনহু সাহাবি ন? সাহাবি। যেত্তে সাহাবে ফেরাশ সকারাত চলের, সাহাবায়ে কেরাম যাইয়েরে খুব তলকিন গরিগিয়ে আলকামারে, কি ফরিবাল্লাই? কলমা ফরাইবাল্লাই। আলকামা রাদিয়াল্লাহু তাআলা আনহু যেত্তে সাহাবে ফেরাশ, বিছানার মইধ্যে শুয়া। উগ্গা সাহাবি যাইয়েরে আল্লাহর রসুলরে হঅদ্দে, হুজুর, আলকমা রাদিয়াল্লাহু তাআলা আনহুর সাকারাত চলের, খুব অসুস্থ। মারা যাইবার টাইম অইয়্যে ফাআল্লার। অনে যাইয়েরে এক্কা তলকিন গরন না। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদুন সাহাবায়ে কেরাম ফাটাইয়্যে। এডে সাহাবায়ে কেরামর মইধ্যে হযরত আলী রাদিয়াল্লাহু তাআলা আনহু আছিল। আলী রাদিয়াল্লাহু তাআলা আনহু যাইয়েরে আলকমা রাদিয়াল্লাহু তাআলা আনহুরে মাথার ইন্দি যাই, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ, এনগরি তলকিন গরেদ্দে, কলমার তলকিন। আলকমার মুখত্তু কলমা বাইর নঅর। ইবা কি? সাহাবি নঅ? ইবা কি? সাহাবি নঅ? তো যেডে সাহাবির মুখত্তু কি বাইর নঅর? কলমা বাইর নঅর। আঁই দঅ নাকি? আলী রাদিয়াল্লাহু তাআলা আনহু দুঁরি আইস্যে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই আলকমারে বউত চাইলাম কলমা ফরাইবাল্লাই, কিন্তু আলকমার মুখত্তুন তো কলমা বাইর নঅর। আল্লাহর রসুলে টের ফাইয়্যে, ঘটনা ফেঁচাইয়্যে। আল্লাহর রসুলে হঅদ্দে কি, আঁই টের ফাইয়্যি আলকমার মুখত্তুন কলমা কিল্লাই বাইর নঅর। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সঙ্গে সঙ্গে আলকমার বাড়ির মইধ্যে গেইয়্যে, আলকমার বাড়িত যাইয়েরে আলকমার মারে হঅদ্দে কি, ও আলকমার মা, তোঁয়ার ফোয়া এহন বর্তমানে সাহেবে ফেরাশ, তোঁয়ার ফোয়ার বর্তমানে সাকারাত চলের, অনে অনর ফোয়ারে বদদোয়া দিয়ন ফাল্লাই, অনে অনর ফোয়াল্লাই মাতবোল নাই ফাল্লাই, অনর ফোয়ার মুখত্তুন কলমা বাইর নঅর। সঙ্গে সঙ্গে আলকমার মায়ে হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই আঁর ফোয়ারে বেশি হষ্ট দিয়্যি, আঁর ফোয়ায়ে আঁরে বেশি হষ্ট দিয়্যে। আজিয়া 7 বছর ফইজ্জন্ত আঁর ফোয়াল্লাই আঁল্লাই মাতবোল নাই দে। আঁর ফোয়া বিয়া গরি গেলতি, আঁর ফোয়ায়ে আঁল্লাই নঅ মাতে। আজিয়া কি নাম দে আছে, হনদিন 7 বছর ফইজ্জন্ত আঁর ফোয়ায়ে আঁরে হনদিন সালাম নঅ দে। যুদ্দে সালাম দিবো, এন ঈদ গেইয়্যে দে, ঈদ্দে ফইজ্জন্ত আঁর ফোয়ায়ে আঁরে উগ্গা সালাম নঅ দে। হুজুর, এন ঈদ গেইয়্যে দে, ঈদ্দে ফইজ্জন্ত আঁর ফোয়ায়ে আঁরে উগ্গা সালাম নঅ দে। আঁর রুহ তিতা তিতা বানাই ফেলাইয়্যে হুজুর। এন যেত্তে হইয়্যে, আল্লাহর রসুল হঅদ্দে আলকমার মারে, হঅদ্দে অনে এক্কা অনর ফোয়ারে মাফ গরি দঅন না, নইলে কলমা ফরি নঅ ফারেদ্দে। এন যেত্তে হইয়্যে, হঅদ্দে না, মাফ গইত্তাম নঅ। আঁরে বেশি হষ্ট দিয়্যে হুজুর। আঁরে বেশি হষ্ট দিয়্যে। আঁই মাফ গইত্তাম নঅ। তো তুঁই মাফ নঅ গরিবা? হঅদ্দে না। সাহাবায়ে কেরাম অক্কলরে আল্লাহর রসুলে হঅদ্দে কি, ও সাহাবায়ে কেরাম, দিয়ান ফুয়ানা লাহর ইয়ান আছে, দিয়ান ফুয়ানা লাহর ইয়ান। ফুয়ানা লাহর ইয়ানি, ফুয়ানা লাহরির মইধ্যে কেরাসিন দিয়ো। কি দিয়ো? কেরাসিন দিয়ো। অইন ধরাই দিয়ো। আলকমারে আনিয়েরে ইন ফুরাই দঅ। হারে হইয়্যে দে? সাহাবিরে হইয়্যে দে। ইন হনে উনের? মায়ে উনের। মায়ে যেত্তে উনের, তো আল্লাহর রসুল, মায়ে আল্লাহর রসুলরে হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আজাদ অইলে ইবা আঁর ফোয়া তো। ইবারে আঁই 10 দিন, 10 মাস 10 দিন ফইজ্জন্ত ফেডত লইয়্যি তো। ইবারে আঁই লালন ফালন গইজ্জি তো। হুজুর, অনে রহমতুল্লিল আলামিন হঅদ্দে নঅ নে? হুজুর, আঁর সাম্মুদ্দি অনে আলকমারে, আঁর ফোয়ারে জিয়াতা ফুরি ফেলাইবান দে, আঁই মা তো সইজ্জ গরি নঅ ফারিয়ুম। আঁই মা তো সইজ্জ গরি নঅ ফারিয়ুম। এই হতা উননর সাথে সাথে আল্লাহর রসুল হঅদ্দে কি, ও আলকমার মা, তোঁয়ার সাম্মুদ্দি তোঁয়ার ফোয়ারে যদি আঁই জ্বলাই ফেলাইলে, ফুরি ফেলাইলে, তুই যদি সইজ্জ গরি নঅ ফারদ্দে অয়, তুই তোঁয়ার ফোয়ারে যদি মাফ নঅ গরদ্দে অয়, কলমা যদি ফরি নঅ ফাইল্লে, জাহান্নামর আগুনত জ্বলিবো দে নঅ নে? দুনিয়ার আগুনর মইধ্যে জ্বলাইলে তুই সইজ্জ গরি নঅ ফারদ্দে অয়, দুনিয়ার আগুন তো মাত্র এক গুণ, জাহান্নামর আগুন তো 70 গুণ, 70 গুণ আগুনত জ্বলিবো দে আলকমায়ে। কি নাম দে আছে, তুই যদি মাফ নঅ গইল্লে, তুই সামান্য এক গুণ আগুনর মইধ্যে তোঁয়ার ফোয়ারে জ্বলাইয়ুম হইয়্যি দে তুই সইজ্জ গরি নঅ ফারর। তুই তোঁয়ার ফোয়ারে যদি এহন যদি মাফ নঅ গরদ্দে অয়, তোঁয়ার ফোয়া জাহান্নামর 70 গুণ জাহান্নামর আগুনর মইধ্যে জ্বলিবো। এ হতা হঅনর সাথে সাথে আলকমার মায়ে হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে সাক্ষী তাহন, অনে সাক্ষী তাহন। আঁই আলকমারে আহাল দিলে মাফ গরি দি, আঁই আঁর ফোয়ারে আহাল দিলে মাফ গরি দি। আলী রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমার, সঙ্গে সঙ্গে মায়ে যেত্তে নাকি মাফ গরি দিয়ে দে মুখে যেত্তে উচ্চারণ গরিয়ে, আলকমার মুখত্তুনো কলমা বাইর অই গিয়ে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আলী রাদিয়াল্লাহু তাআলা আনহু দুঁরি আইস্যে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এতক্ষণ চেষ্টা গইর্গি দে আলকমারে কি নাম দে কলমা ফরাইবাল্লাই, কিন্তু হঠাৎ গরি আলকমা কলমা ফরি ফেলাইয়ে। আল্লার রসুলে হঅদ্দে কি, আলী, ইন আলকমার পাওয়ার নয়, আলকমা ফরিত ফাইর্গে দে নয়, আলকমার মায়ে মাফ গরি দিয়ে দে, সঙ্গে সঙ্গে কলমা ফরিত ফাইর্গে দে, সুবহানাল্লাহ। খেদমতে মাদর পেদর কুন এখতিয়ার, খেদমতে মাদর পেদর কুন এখতিয়ার, তা কে বাশি দর দু আলম বখতিয়ার। খেদমতে মাদর পেদর কুন সুবহ শাম, তা কে বাশি দর দু আলম নেক নাম। ইতাল্লাই আল্লাহ পাক রব্বুল আলামিন মাইয়াফোয়া জাতিরে, শুরুত্তুন তো হইর, মাইয়াফোয়া জাতিরে সম্মান দিয়ে, সবচাইতে বেশি সম্মান দিয়ে দে মানুষরে। কিয়া? মানুষরে কে সম্মান দিয়ে? অন্যান্য সৃষ্টি বস্তু যিন আছে, ইন বেগিন আল্লায় বানাইয়ে দে খুন দিয়েরে, মানুষরে বানাইয়ে দে আল্লার নিজর কুদরতি আতে। অন্যান্য সৃষ্টি বস্তু যিন আছে, ইনরে বানানর ফরে খলিফা বুলি ঘোষণা ন দে, কিন্তু আল্লায় মানুষ বানানর ফরে খলিফা বুলি ঘোষণা দিয়ে। অন্যান্য সৃষ্টি বস্তু যিন আছে, ইন বানানর ফরে ফেরেস্তায়ে জিনিসরে সিজদা ন গরে, কিন্তু মানুষ বানানর ফরে আদমরে ফেরেস্তা সিজদা গইর্গে। এই হিসাবে তিন অবস্থার মইধ্যে অন্যান্য সৃষ্টি বস্তুত্তু বারা মানুষর দাম বেশি। সৃষ্টি বস্তুর মইধ্যে মানুষর যেত্তে দাম বেশি, এডে মরদও আছে, মাইয়াফোয়াও আছে। আবার তিন জাগার মইধ্যে মরদত্তু বারা মাইয়াফোয়ার দাম বেশি। 1 নম্বর মাইয়াফোয়া হিসাবে, কন্যা হিসাবে, 2 নম্বর স্ত্রী হিসাবে, 3 নম্বর মা হিসাবে, ইন বেগিন আল্লায় সম্মানিত গইর্গে। অতএব স্ত্রী সম্মানিত, স্ত্রীল্লাই সম্মানিত অইবো দে হঁত্তে, স্ত্রী ইবা সম্মানিত অইবো দে হঁত্তে, এক্কা হাজ গরা ফরিবো। যিবা আঁই খুতবার মইধ্যে উগ্গা হাদিস ফইর্গি, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة. রসুল হাদিসর মইধ্যে বয়ান ফরমার, দুনিয়া যিয়ান আছে বর্তমানে, ইন হয়েকদিন উপকৃত অইবার জিনিস। দুনিয়া হয়েকদিন উপকৃত অইবার জিনিস। এই দুনিয়ার মইধ্যে সবচাইতে যাত্তুন উগ্গা নেককার, দিনদার, ফরহেজগার, সালেহা যদি হনিকাত্তুন যদি বিবি থাকিলে, ইবাত্তুন বারা পৃথিবীর মইধ্যে ইবাত্তুন বারা ভালা আর হনিকা নাই। যাত্তুন উগ্গা নেককার বিবি আছে, যাত্তুন কি? হন না, যাত্তুন কি? উগ্গা নেককার, যার ভাইগ্যর মইধ্যে উগ্গা নেককার বিবি আছে, দিনদার, ফরহেজগার, ফরদা গরে দে এন্ডিল্লা বিবি যে ফাইয়্যে, ইতাত্তু বারা ভালা আর হনিকিয়া নাই। ইন আঁই হইদ্দে নাকি রসুলে হঅদ্দে? ইন রসুলে হঅদ্দে, আঁই হইদ্দে নয়। আল্লার রসুলে হঅদ্দে। আল-মারআতুস সালিহা, নেককার বিবি। নেককার হন্নুয়া? আল্লাহ পাক রব্বুল আলামিন ইয়ান হঅর। দিনদার হন্নুয়া, ফরহেজগার হন্নুয়া, ভালা মাইয়াফোয়া হন্নুয়া, ভালা মাইয়াফোয়া হন্নুয়া, ইয়ান আল্লাহ কুরআনর মইধ্যে হঅর, ফাস-সালিহাতুন কানিতাতুন হাফিজাতুন লিল গায়ব। ভালা মাইয়াফোয়া উবা যিবা হতা মানে। হন, ভালা মাইয়াফোয়া হন্নুয়া, যিবা হতা মানে, হন না, ভালা মাইয়াফোয়া হন্নুয়া, যিবা হতা মানে। কানিতাতুন, কানিতাতুন মানে যিবা কি মানে? হতা মানে। এই হতা মানে দে ইবা ভালা। এবারে ইয়ান হার হতা? আঁর হতাও মানে, দিয়রর হতাও মানে, খালতো ভাইয়র হতাও মানে, হালতো ভাইয়র হতাও মানে। হালতো ভাইয়ে যদি হঅ দে, ইয়ো এক্কা হসবাজার যাই, ইক্কা অই যাগই। দিয়রে যদি হঅ দে, ইয়ো এক্কা সিভিলত যাই, ইক্কা অই যাগই। ইবা তো, ইবা ভালা মাইয়াফোয়া নে? নয়, ভালা মাইয়াফোয়া মানে যিবা হতা মানে, হতা মানে মানে হার হতা মানে? যিবা আল্লার হতা মানে। সুবহানাল্লাহ। যিবা হার হতা মানে? আল্লার হতা মানে। হতা মানানির মইধ্যে আবার আরো দুইয়ান আছে। এক নম্বর অইলদে কি, যিবা আল্লার হতা মানে, ইবা ভালা মাইয়্যাফোয়া। দুই নম্বর মইধ্যে যিবা জামাইর হতা মানে, ইবা ভালা মাইয়্যাফোয়া। হন, যিবা আল্লার হতাও মানে, জামাইর হতাও মানে, ইবা অইলদে কি? ভালা মাইয়্যাফোয়া। আল্লার হতা কা মানে? হন, আল্লার হতা কা মানে? ইলিম মাছ বানাইয়ে দে। লইট্টা মাছ, হন, লইট্টা মাছ বানাইয়ে দে। লইট্টা মাছ বানাইয়ে দে হনে? হন না, লইট্টা মাছ বানাইয়ে দে হনে? আল্লাহ। বাজারত্তু লইট্টা মাছ হনে আনে দে? আল্লাহ নে? হনে? আর কিছু নাই। এবার আইয়্যন হুজুর, হতা মানে হতে বুঝিলাম, কিন্তু আল্লার হতা আর জামাইর হতা যদি বেতিল্লা অইলে, হন, আল্লার হতা আর জামাইর হতা যদি বেতিল্লা অইলে, হন, আল্লায়ও অর্ডার দিয়ে, জামাইয়ে এক্কান অর্ডার দিয়ে। মাগরিবর টাইম, সূর্য ডুফের গই। সূর্য ডুফিলে মাগরিবর টাইম শুরু। এহন মাইয়াফোয়া যাদ্দে উজু বানাদ্দে মাগরিবর নামাজ ফরিবার লাই। মাগরিবর নামাজ ফইত্তো হইয়ে দে হনে? হ্যাঁ? মাগরিবর নামাজ ফইত্তো হইয়ে দে আল্লাহ। হ্যাঁ, এই টাইমর মইধ্যে এহন জামাই এক্কান অর্ডার দে, ইয়ারে চা দে। ইয়া কি, কেন চা? আঁই উজু বানাইতে তুই ন দেহন নে? এহন মাগরিবর টাইম দিবই। আঁর সুন্নত ফরা ফরিবো, ফরজ ফরা ফরিবো। ইন্দি ন বুঝি, আগ্গা চা দে। হেনে মাইয়াফোয়া হইক্কে। কি আগে নমাজ ফরিবো নাকি জামাইরে চা দিবো? ফতুয়া দি ফেলি। হ্যাঁ, টাইম যার গই, হজো যাইবো এহন। হ্যাঁ, মাগরিবর নামাজ জামাইরে যদি চা দে দয়, জামাইরে যদি চা দিলে, মাগরিবর নামাজর টাইম যার গই। শরীয়তে হদ্দে, জামাইর অর্ডার, আল্লার অর্ডার, এডে যদি টকরা-টকরি অদ্দে অয়, এডে যদি টকরা-টকরি অইলে, জামাইর হতা বাদ, আল্লার হতা প্রাধান্য দেওয়া ফরিবো। আল্লার হতা প্রাধান্য দেওয়া ফরিবো। ইতে জামাই এক ঝাঁক লই আইস্যে দে বন্ধু বান্ধব বেগ্গুন। ডন্নর ডন্নর গরি আল্লার নাম ধরি যেদ্দুগুন বন্ধু বান্ধব আছে, উন বেগ্গুন ইতে লই আইস্যে। বউরে হদ্দে চা দে। এ কি রে? এ চা বানা, আঁর বন্ধু আইস্যে। হ্যাঁ, চা দি, চা বানাইয়ে। লই যঅ না, চা লই যঅ না, তোঁয়ার বন্ধু আইস্যে হদ্দে না, চা লই যঅ না। কি? আঁই কেন নিতাম? তুই লই যা। উন আঁর ফ্রেন্ড এন্ডিল্লা, তোরও ফ্রেন্ড এন্ডিল্লা। তুই লই যা। হনে হইয়ে দে? জামাইয়ে। এহন জামাই না ফ্রেন্ড? বউ ফ্রেন্ড না? এহন ফরফুরুষর সামনে ন যাইবার লাই অর্ডার দিয়ে দে হনে? হন, ফরফুরুষর সামনে ন যাইবার লাই অর্ডার দিয়ে দে হনে? আল্লাহ। এহন এইতে জামাই ফ্রেন্ডর সামনেদি বউরে লই যাইবার লাই জোর দের। হ্যাঁ, এ মাইয়াফোয়া হদ্দে আঁই দিতাম হইক্কে। হ্যাঁ না, ইক্কে সামনে গেলে ইতারা যদি আঁরে দেইলে, আঁই ইতারারে দেইলে গুনাহ অইবো। এহন ইন আল্লাহ নিষেধ গরিয়ে। এহন আঁর জামাই আঁরে বারবার দিতে হর। ইয়ে হইক্কে দিতাম ইয়ে, আঁই কি দিস কুল ন ফের। ইয়ন মইধ্যে মসলা অইলদে কি, জামাইর হতা বাদ দিয়া ফরিবো। রসুল, আল্লাহ পাক রব্বুল আলামিন, আল্লার হতা প্রাধান্য দিয়া ফরিবো। فالصالحات قانتات حافظات للغيب। যিবা হতা মানে, হার হতা? ওই মাইয়াফোয়া ভালা মাইয়াফোয়া, হন মাইয়াফোয়া, যিবা হতা মানে, হার হতা? বানইয়ার হতাও মানে, আনইয়ার হতাও মানে। ইলিম মাছ, লইট্টা মাছ, ইন সাগরর মইধ্যে বানাইয়ে দে আল্লাহ, আল্লার হতাও মানে, বাজারত্তুন ইলিম মাছ আনে দে জামাইয়ে, জামাইর হতাও মানে, দুনুজনর হতা মানে, তার নাম অইলদে কি? সালেহা। ভালা মাইয়াফোয়া। আর এক্কান গুণ, حافظات للغيب, যিবা নিজরে নিজে হেফাজত গরে, যিবা নিজরে নিজে হেফাজত গরে, যে মাইয়াফোয়া নিজরে নিজে কি গরিবো? হেফাজত গরিবো, নিজরে নিজে সেফে চলিবো। হনো ফরফুরুষর সামনে ন যাইবো, নিজরে ফর্দার মইধ্যে রাখিবো, নিজরে নিজে হেফাজত গরিবো, ইবাই ভালা মাইয়াফোয়া। হেফাজত মানে কি? হেফাজতে ইসলাম নয়। হেফাজত মানে হেফাজত ইসলাম হতা নয়। হেফাজত মানে হতি অদে, হতি অয় দে, এন্ডিল্লা জিনিসত্তুন বাঁচি থাহন, তারে হয় দে হেফাজত। হন, হেফাজত মানে কি? হতি অয় দে এত্তু জিনিসত্তুন বাঁচি থাহন, তার নাম অইলদে কি? হেফাজত। যেমন হেফাজত, হেফাজত গরি রাখন, চলি রাখন। মানুষ উগ্গা বলে, একটা ডুলা আছিল তো, চিনো না, ডুলা, ডুলা। ইয়ান আর ইচ্ছা বাড়ি টয়লেট গরি দে। আগালার নাম যদি ডুলা উগ্গা লই, এন গরি লইয়েরে ডাইরেক্ট ডেডি বাজার গিয়ে গরি ন? এনে বট গাছর ইন্দি লামি, এনে কুনা কুনা বুড়ত। ইক্কেত্তু দুন যাইবো, উন আমতলাত্তু লামি ডাইরেক্ট বুড়ত। ডুলা আছিল, ডুলা। মানুষ উগ্গা বলে বাজারত্তুন রুইন মাছ কিনে, রুইন মাছ। কি মাছ? রুইন মাছ। 5 কেজি অলা উগ্গা রুইন মাছ। আল্লার নামে কেলা বরফ দি লইয়ে দে ডুলাত। লই আতত লই আইদের গই। এতে এতে অর্ধেক গেছে, এতে আজান দিয়ে। আসরর আজান দিয়ে। কি দিয়ে? আসরর আজান দিয়ে। তো আসরর আজান যেত্তে দিয়ে, ইয়র মইধ্যে উগ্গা নাতি আছিল। অ নাতি, ইক্কে, ইক্কে, ইক্কে। অ নাতি, ইক্কে। নামাজর টাইম অইয়ে, ডুলাউয়া ইয়ত রাখি, ইবাক্কা তুই চাইস, আঁই নামাজসান ফরি লই। আঁর নামাজসান ফরি লই। ইবাক্কা চাইস, আঁর নামাজসান ফরি লই। এন যেত্তে হইয়ে, বুড়িগা তো হড়ে গিয়ে, মসজিদত ঢুইক্কে গই। এই নাতি ইবা আল্লার নাম ধরি কেলা বরফ আলগাই, 5 কেজি অলা হাতাল মাছ ইবা লেজ ধরি তুইল্লে। অবা চাইয়া, আঁর দাদা হতর হাতাল মাছ কিন্নে। আঁর দাদা হতর হাতাল মাছ কিন্নে। ইতে নিজেও চার, 10 জনরেও দেহার। এই টাইমর মইধ্যে বুড়িগা মসজিদত্তু বাইর অইয়ে। বাইর অইয়ে দে, এই, তুই কেন গরি দৌড়া? তাহলে মাছ ইবা চাইতে হইতো না? চাইর দে। তুই নিজে চর বেডা, আষ্ট জনরে দেহর দে। হ, তুই আঁরে চাইতে হইয়ো দে ন নে? তাইলে চাইর দে রি। আচ্ছা, ইয়র মইধ্যে মাছ চঅন মানে কি? বাদে হতা ন বুঝে দে। মাছ ইবা চঅন মানে কি? ইবা তুইও ন চাইস, কেলা বরফ আলগাই, হনকিয়ে ন চাইবা নি ইয়া ন চাবি, হনকিয়ে হন লই যাইবো নি ইয়া ন চাবি। ই তুই যে নিজে লেজ ধরিয়ে তুইল্লস, ইবা তো তুই যে নিজে চাইয়স চাইয়স, আর 10 জনরে দেহাইয়স, ইবা তো মাছ নয়, গাছ অই গিয়ে। ইবা রাঁধিলে তো হা ন যাইবো। ইবা রাঁধিলে হা ন যাইবো। কিয়া? মানুষর ফুয়ার ফইল্লে মাছিন তাহে নে? ন তাহে। এন যেত্তে হইয়ে, আস্তে গরি ইতে রাই দিয়ে। ইতারে যে মাছ হেফাজত গইত্তে হইয়ে, ইয়ান মানে কি? তুইও ন চাইস, হনকিয়ারেও ন দেহাইস। ইয়ান হইয়ে দে। ইয়ো মাইয়াফুয়া, ভালা মাইয়াফুয়া ইবা, যিবা হেফাজত গরে। হেফাজত গরে মানে কি? যিবা নিজরে নিজে হেফাজত গরে এবং অইন্যজনে নষ্ট অই যাগই দে এন্ডিল্লা জিনিসত্তুন ইবারে দেহিয়েরে, ইয়ান আরজনর চুগরে হেফাজত গরিবো, ইবারে হয় দে ভালা মাইয়াফুয়া। ইবারে হয় দে কি? ভালা মাইয়াফুয়া। হাফিজাতুনর অর্থ বউত রকম আছে। উগ্গা শব্দর অর্থ হয়েক্কান অইত ফারে। উগ্গা শব্দর অর্থ হন না? উগ্গা শব্দর অর্থ বউত অইত ফারে। ইন মানুষ চাইয়েরে হতা। কি চাইয়েরে? মানুষ চাইয়েরে হতা। যেমন, অতি ইয়ে হতা মনে। বাপ ফুত বলে বেড়াইতে যার। ফুয়া যাদ্দে উরত, বাপ যাদ্দে বিয়েরত। নুরু সদর এদ্দে নুমান যাদ্দে রি। নুরু সদর এদ্দে নুমান যাদ্দে, নুমান যাদ্দে হড়ে? উরত। নুরু সদর যাদ্দে বিয়েরত। তে দুরর মইধ্যে ইন উগ্গা শব্দর হয়েক্কান অর্থ ইত্যাদি বুঝাই দিয়ে। নুরু সদর এদ্দে নুমান যাদ্দে আল্লার নাম ধরি উরত যার। তো নুরু সদরে হদ্দে, ডেডি বাজারত যাই নুরু সদরে হদ্দে, অ ফুত। হুজুর আগে, মাশাআল্লাহ। যেদিকে হতা হইলাম আল্লাহ আঁরা বেগ্গুনরে আমল গরিবার লাই তৌফিক দান গরুক।